จนอทีนี้พยาธิคินเนี่ยปฏิเดจองหูมาเปลี่ยนเนาะชีวิตว่าจนอสุดดอนเสกายาอภัพยาก็พยาเปลี่ยนสีดูได้สักครั้งหูตายนกันนี่ก็จะเปลี่ยนสีบ้าทีนี้ก็กูไม่ติดต่อตัวมีก็ชินพยากูอัตชินเนี่ยพยาพี่ไม่ยุ่งจีดูได้ตัวมีเยอะชินมามาตัวยุ่งจีเล็กขนาดเนี่ยที่ท่านชินเอาวันนี้เราพยาตาวดงจูบ้าเราเชื่อพี่อาลูชีเดสก้าวนกัดถ้วยอาลูมีชีดอสก้ามีอาวุลดามีดอมบัวทีนี้ทีนี้มาวันนี้เราพี่อาลูลาซาลูชาสิเลี้ยพี่อาตะเกียนตะกุโรเส้นเตสีบามีจ่อหน้าทองเนี่ยตาที่มีที่ดีอะไรพี่อาตะเกียนทุกถ้วยสก้ามีพี่ดอจ่อหน้าลงด้านเนี่ยหน้าทองดับผู้ท่านชินเอาวันนี้เรามาซาบ้ากองยีบีบ้าเยซูนามันในสุดองเสกบายพับยาอามีจันโอทีนี้ตัดดิขันจีเนี่ยจันโอทีนี้ยุบยาลีดีเนี่ยยังเอาเวงหาตัดดิขันต่อมาพิเศษเนาะไอ้ตัดดิขันจีสุรากะแต่ช้าไอ้จอมหลงมโหผู้พยาธิขันไอ้จอมมาพิเศษเลยแต่เป็นพยาธิขันไอ้จอมที่นินชาชาปัวผู้ยาด้วยจันโออัตตากูเลยจันโอตัดดิขันมาพิเศษไหมป้าจอมเลยสุดชัวลูฮะปัวลูบัวมาเยาขินงะตุตะเชนงะชัวลูบลูพิเศษเกิดเลยสุดเราตัวตัดดิขันเนี่ยขามาปัวลูพิเศษอะไรขาจารามาดูดิยาโอ้แต่เราสู้ได้ดูจีก็คืออมุโรทองแต่พาเราพิจิตรบาลาสุบิโรมาเนาะทีนี้ชอลุยแต่ดาวบอลลูพิจิตรข่าวตียาเลยบาจ้องดูว่าทีนี้ไอ้ลุงยูอมุโรทองเดียวพิจิตรลายาสิเลสุดไอ้จ้องกูชอลุว่าบอลลูบอกว่าพิจิตรข่าจ้ารอเนาะชอลุบอกเนี่ยบอลลูบอกว่าไหนบิโรมาดูตัดที่ขันเนี่ยจะตียาเลยจันโอเล่แต่เชนุงะเนาะจันโอกูเรงะบูราบาดาสิสิพิจิตรบาดายีเนี่ยนับวิโรมาลุงมิวยี่อาพี่มาลุงมิวสิบพี่เด้เนาะสิบสุดเลยค่ะอัดรูมหูเนาะมาลุงมิวว่าอัดรูสุดาโยระเนาะมีพี่เอสัตลุมุ่ยลาระอัดรูดีจันโอรู้ว่าอัดสิบมาอัดสิบอันยาละเนาะโยโซกังโกสุดาเนาะจันโออันยาดีตาละเนาะปะเข้ากูขยายเนาะมากุยไต่บ่เนาะแค่รู้จันโอรู้คือตันค่าดีเล่นเล่นนี่เด้เชื่อมาดองตันค่าสุดาเนาะอะไรจีดจูสุดเลยอะไรมิวยาลีอาพี่เด้เนาะไอ้တော့ကျွန်တော်ရဲ့အသက်တာကိုနည်းနည်းအခြေခံပြီးတော့မှဘုရားသခင်ဘုန်းတော်ထင်ရှားဖို့အတွက်ပေါ်လွန်မှုအတွက်ကျွန်တော်တည်တည်ခံကြပါလေကျွန်တော်ရှစ်နှစ်သားဘဝတည်းကကျွန်တော်သင်္ကန်းစီးရပါတယ်သင်္ကန်းစီးပြီးတော့မှကျွန်တော်ကိုဒီဘုရားဘာသာထုံးစံရကျောင်းမှာပို့တယ်ကျောင်းမှာပို့ပြီးတော့မှဆေဝါတိတိကျွန်တော်သင်္ကန်းဘဝနဲ့ကျွန်တော်အသက်ရှင်ခဲ့ရတယ်နော်နေ့တူတူကနော်ဒီနေ့พยาเตียเนี่ยไล่ซ่าပြီးတော့มาเตียภาวนาปွားမြားပြီးတော့มาဒီဘုရားဘာသာစာအဖြစ်တော့เนาะဒီနေ့ပါဠိဘိုင်းဆိုင်ရပေါ့เนาะသူတို့ပါဠိတက္ကသိုလ်ပေါ့ဟိုဓမ္မတက္ကသိုလ်ဝန်ထမ်းအထိပေါ့เนาะအဲ့လောက်ထိကျွန်တော်သင်ခဲ့ရပါတယ်အဲလောကပညာအဖြစ်တော့ဒီနေ့လောကเจ้าနေလို့လွယ်အိတ်နဲ့လွယ်ပြီးတော့มาเจ้าသွားတဲ့ဘဝကိုတော့ကျွန်တော်မနေခဲ့ရဘူးလွယ်အိတ်နဲ့လွယ်ပြီးတော့เจ้าသွားမဲ့ခလေးဘဝကကျွန်တော်စပိတ်ပိုက်ပြီးတော့มาဆုံးခံပြီးတော့มาကျွန်တော်ဒီနေ့တရားဘာနာပွားများတဲ့အချိန်ဖြစ်နေတယ်။ဒါကြောင့်ကျွန်တော်ရဲ့အသက်တာဟာအဲသူများကတော့တကြွထင်ကောင်းထင်မယ်။နော်အဲဘယ်လိုခေါ်မလဲဗုဒ္ဓဘာသာနေခရိယံဖြစ်သွားတယ်လို့ထင်မယ်။ကျွန်တော်အဲ့ဒါမပြောချင်ဘူး။ဗုဒ္ဓဘာသာနေခရိယံဖြစ်သွားတာမဟုတ်ဘူး။တမန်ကျမ်းစာမှာသာဝရဘုရားကြီးတမန်ကျမ်းစာလို့ရေးထားတယ်။ခရိယံကျမ်းစာလို့မပါဘူး။ဒါကြောင့်ကျွန်တော်ဘာသာတရားမပြောချင်ဘူး။တမန်တရားပြောမယ်။ဘာသာတရားနဲ့တမန်တရားကွာခြားချက်တွေရှိပါတယ်။အဲ့တော့ဘာသာတရားကိုလိုက်စားတဲ့သူများခဏတိခံပေးပါကျွန်တော်အခုဘာသာတရားကိုမပြောဘူးတမာတရားကိုပြောမှာတမာတမတ်ကြတယ်မှန်ကန်တဲ့အရာကိုပြောမယ်တင့်နဲ့တင့်နဲ့ပေါ့နှစ်ဆိုတဲ့အဖြစ်ကိုပြီးမယ်အခုကျွန်တော်ဒီအကြောင်းပြောရတာကကျွန်တော်ပြောမယ့်အကြောင်းအရာတွေကိုပို့ပြီးတော့စိတ်ဝင်စားစီခြင်းလို့ပါဘာကြောင့်လဲဆိုတော့တချို့ကပြောတယ်ဆရာကန်ထုကသင်္ကန်းဆေဝါစီးပြီးတော့မှကွာဗုဒ္ဓဘာသာတွေခရိယံဖြစ်သွားတယ်တဲ့အဲ့ဒါသူတို့နားမလည်လို့ပါကျမ်းစာမှာခရိယံလို့ဒီနေ့ရေးမထားပါဘူးခရိယံကျမ်းစာလို့မပါပါဘူးခရိယံဖျားလို့လည်းမပြောပါဘူးအဲ့ဒါကြောင့်ကျွန်တော်ကခရိယံဖြစ်သွားစရာအကြောင်းမရှိပါဘူးနော်အဲ့ကြောင့်ဘာသာတရားကနေတမာတရားဘက်ကိုပြောင်းသွားတယ်လို့ပြောရင်တော့မှန်ပါတယ်ကျွန်တော်အရင်တုန်းကဖယားကိုကိုးကွယ်တယ်ကျွန်တော်အခုဖယားတခင်ကိုကိုးကွယ်တယ်မတူပါဘူးဖယားကိုးကွယ်တဲ့ဘုရားနေဖယားတွေအားလုံးရဲ့တခင်ကိုကိုးကွယ်တဲ့ဘုရားကျွန်တော်ပြောင်းသွားတယ်ကျွန်တော်ပြောင်းလာတာပါပဲဗုဒ္ဓဘာသာနဲ့ခရိယံပြောင်းသွားတာမဟုတ်ပါဘူးအဲ့တော့ဖယားတရားလိုက်စားတဲ့ဘုရားကနေပြီးတော့မှဖယားတခင်ရဲ့တရားတော်ကိုလိုက်လျှောက်တဲ့ဘုရားဖြစ်သွားတယ်မလိုက်စားဘူးလိုက်လျှောက်တာသူပြောတဲ့အတိုင်းကျွန်တော်လိုက်လျှောက်တာအရင်တော့လိုက်စားတယ်တနေ့၄နာရီကမ္ဘာထိုင်နေကျွန်တော်တရားကျင့်တယ်ဒါလိုက်စားတယ်ကျင့်တယ်ကြိုးစားတယ်
อะคุณมาจูด้าวมาเจมูกูซาเลยพยายามจะเก็บใครหนาวจนเราไล่เชี่ยวเลยเอ้ยไอ้ลุงมีเบี้ยงตัวเลยเนาะไอ้หลานจ้าโอ้พูดอะไรมาตอนนี้ขึ้นอย่างเบี้ยงตัวเลยลุงมาเบี้ยวแบบเนี้ยจนเราภาษาเดียวมาเบี้ยวได้ด้วยจ้าทีนี้จนเราอีโน่พิชเคเรย่องไปจนเราตัดดีขนาดบ้าไอ้หรอชีมาสว่างตีนูกูพยายามจะแข่งยุ่งก้าวท่าเลยลุงเบี้ยวเลยชีมาสว่างว่ายุ่งก้าวท่าแล้วเนาะอ่ะเอาไปก็มาเลยชีมาสว่างว่ายุ่งก้าวได้สุดหรอเส้นอะไรบ้าจนเราได้ด้านไหนไปเบี้ยวไหมจนเราลืมพิชเคเรย์ก็ตรีดาเข้ามาเลยก็พยายามจะแก่จนเราอยู่ก้าวท่าเลยลูกจนเราเบี้ยวเองปุ่มมาไหมจังจ่าเลยตัวลูกไปเบี้ยวเลยตีนู้ดเลยอเมริกาเนี่ยมาเลยงาอยู่ก้าวท่าเลยสุดหรอจนเราอเมริกาเนี่ยอยู่ก้าวลูกมาอยู่ก้าวจนเราตีราจาบีป้าจังเลยสุดหรอจนเรามวยดูงามันเนี่ยลีนายมาจนเรามวยเลยจ้ะลีนายอยู่จนเราไม่เอามวยเลยแต่อุปเชดมวยเนี่ยคำว่าจนเราอดีลีมวยเลยลูกเบี้ยวเลยอเมริกาอเมริกามวยเลยลูกคนเนาะที่ว่าเสียมาเนี่ยบ่ายที่ว่าเลยไหมมวยมันเป็นแบบมวยละแม่เลี้ยอดีลีเนาะตีลีเนี่ยตีลีลุงมวยรอไอ้รอเจ้าหน้าอู่ยิ่งไม่จีรออู่อเมริกาก็แต่เงยดีเดนเอาท่ามวยไหนนี่เดนอเมริกด้วยเบเนาะทีนี้ลุยเดียววายมิวซูเลยเจ้าหน้าอู่ตีลีสุดรอดขาดเลยอู่สกอร์เนี่ยมาเทปรอดนับนับไปมาพี่ท้าไล่เดนก็อยู่เลยไม่ใช่อู่เช่นด้านนั้นเนี่ยได้ไหมท้าไล่เดนท้าไปรอมาลุยเดียแล้วอเมริกาลาวายแบบมิวซูนี่จ้าเลยไอ้เช่นมาเจ้าหน้าดีนะมาโชคดีได้หูคลิอติคลิหูว่ากันที่มุมมองด้านใดสุดหรอเราพี่อาที่มุมมองด้านใดท่าเปลี่ยนอย่างเจ้าหน้าเองเราพี่อาที่มุมมองวะมันเนี่ยชิ้นไหนเราชี้ได้ขาดจะรอเนาะเจ้าหน้าลีไหนเดียวมือหลังเนาะชิ้นไหนเราชี้ได้ขาดจะรอจีการเนี่ยเลยเจ้าหน้าไอ้สกอเรียนี่ช่วยไปมากระซ่านนี่ยาละช่วยตัวอะไรคู่แม่ชาอะไรยี่จีนี่มาบุกเลยจ้าเลยคู่ป้ากันของช่วยตัวอะไรดีไปมาชาอะไรจีการเนี่ยจอจีการเนี่ยรู้ไหมวายออบล่ะญาณนี่พี่รอมาจนเราซวยพี่รอมากระซ้านนี่จ้ะล่ะอติลีสุดจ้ะแล้วหลูเนี่ยไม่ติดอูจนอภิอ่ะฮะจีกานี่ญาณไล่ล่ะอภิอ่ะซี้ตั้วชาแล้วอเมด้วยฮะจีกานี่ญาณไล่ล่ะบาผิดล่ะเลยสุดเนาะหลูเนี่ยถั่วจิรอ๋อหูมาคลีอติคลีอูซวยซานี่จ้ะล่ะเกะตะตะหูเมียแท้กูซวยปิดไล่แหละวา50เปียนรอบมาจนรู้กัมมาရှိတယ်ကျွန်တော်อยู่มาก้านนี่ก็เลยอยู่နေได้เฉยไอ้เมียแท้กูสะโก้บาปิดไล่สุดสะโก้นี่บามาเมียแท้กูปิดผู้ตะคาเรตั้วจ๋าเลยอภิเปลี่ยนมาได้ล้ํามาด้ล้วยเลยฮะเฮ้นิ้วเนี่ยไม่ปิดแน่กว่าแหละงาแล้วคลี้ยาบู้เลยสู้แล้วบาเพอ่ําเตยซ้อมหญ่มเลยเออติญญากูซ้อมหญ่มเลยบ่ลิฮะอติลิเว้ยปิดแท้ปิดไล่บาซ้อมหญ่มนี่อลุชุบเลยบ่ลิบ่บ่กูกว่ามวยบู้มวยบู้เลยสู้แล้วบาเพอ่ําเตยบ่สู้แล้วมาเกียจนอภิเนี่ยญีโหขอเด้อภิอ่ะไอ้สกอยี้တော့ไม่อยู่ตัวเราอูปะซูใบอสุกกะลีเนี่ยตะไกทุบแล้วฉี่ပြီးတော့มาซ้วยตัวပြီးတော့มาติญญากูมาหญ่มผู้ตัวเลยอภิเนี่ยอภิญีเนี่ยเอาไปปอกยาเล็กๆช้องเนี่ยเออแล้วติญญากูบ่มาเจอเราตื่นท้าไปแล้วมาตูรู้ว่ามีจี้ตู้นี่ล่ะตู้ได้เฉยมาหนุยกองๆนี่ว่ามูดิยัวฉะล่ะบ่ก็เลยมูยัวแล้วตะคายแล้วตูไอ้ติญญากูมาโหเตียหน่าได้เสียอะไรชื่อเดอภิเนี่ยอภิญีเนี่ยเสียเล็กมาขณะปี้ไปแล้วมามูขုံนี่ล่ะมูตะอ้าวยัวเต็มๆแม้ไอ้เฉยมาเจอกูบ่ว่าเจออ่อล่ะเลยบ่ได้งูล่ะเลยแหละฮะเว้ยๆๆเนี่ยงูล่ะတော့ฮะอภิญีอ่ะตะคายถั่วปี้โหเปียพ่อวินเนี่ยพ่อวินเนี่ยဆိုပြီးတော့มาကျွန်တော်စီမှာတော့တရားတိတ်ခစ်စားတယ်နော်အစိမ့်တစီဖုတ်ပြီးတရေတွေကအရန်ခစ်စားတဲ့အချိန်အဖေလည်းပညာတတ်တယ်အထက်လန်းဆရာကြီးပဲကျွန်တော်အဖေကအေးဖုတ်ဆိုရင်ငါထုတ်လို့ရတယ်တဲ့ထုတ်ကြည့်မယ် तू အမိတ်နဲ့ပေးထုတ်တာဟာဆက်ငူနေတယ်ဆိုတာဒါဖုတ်မှုတော့ဘူးဒီကလေးကအသက်ရှင်တာပဲငါတို့မသိလို့ပဲဆိုတော့ကဲ तू ကဘောင်းမီဒူနဲ့ तू ပစိုးကိုချွတ်တော့ကျွန်တော်တို့တခြားသူတွေပါတယ်ရောပဲခုနဖုတ်တယ်ရောသဲတယ်ရောမိုးရွာလိုက်တော့ဂလုံးစင်ကုန်ပြီလေဟာတခါတော့တုတ်ပြီးတော့ကျွန်တော်တို့တခြားပစိုးနဲ့ပတ်ပြီးတော့မှအပွေပြီးတော့အဖေရွာလိုက်ဝင်လာဝင်တော့ရွာထိတ်မှာတခါတည်းဟိုးရွာသားတွေကလေကျွန်တော်တို့ရွာဆိုရင်အလန်ဒီခစ်ဆိုတော့ဟိုအရင်တော့အလန်ဒီတွေခဏခဏဝင်တယ်ဝင်တော့ခါတည်းဇီးသီးကိုဇီးခိုင်းတွေကိုစူးတွေကိုအထက်လက်လုပ်ပြီးတော့ခါတည်းခြံစူးတွေတရွာလုံးပြောင်းကာထားတာခွေးတောင်တိုးလို့မရဘူးအဲ့လောက်ထိရွာလုံးကျုံတယ်အဲ့တော့အဲ့ဒီတကားကြီးကိုတခါတည်းလူတွေ50ယောက်ထမ်းပေးရတယ်ထမ်းဖွင့်ရတယ်နော်အဲ့ချိန်မှာတကားရှိမှာရက်ပြီးတော့လူရွာသားတွေက10ယောက်လောက်ကမဝင်နေတဲ့ဖုတ်ကွန်ကတို့ရွာထဲမသွန်းနေတဲ့တရွာလုံးဖုတ်ကိတ်စားပြီးသေးကုန်မယ်တဲ့အဲ့ဒါဖုတ်တယ်ခင်ဗျခလေးကဟာအဖေဟေးငါပညာတတ်တယ်အဲ့ဒါဖုတ်မဟုတ်ဘူးငါသားပဲတဲ့အဲ့တော့မင်းတို့ဖယ်ဆိုမဖယ်ဘူးဟိုကဓာတ်နဲ့ခုတ်တယ်ခုတ်တော့အဖေကဓာတ်အဖျားကိုင်ပြီးဆွဲထည့်လိုက်တယ်အဲ့အဖျားအဖေလက်ထဲမှာပါသွားဓာတ်အယူကဟုတ်လူစီမှာကြံခဲ့တယ်ကျွန်တော်အဖေကဓာတ်ခုတ်လို့မရအောင်ဓာတ်ပြီးတယ်ကျွန်တော်အမေကနတ်တရားကြောင့်ကိုကိုတဲ့နတ်ကတော်ကြီးဖြစ်တယ်မေတော်ကြီးအမေကအတုပညာနဲ့အဖေကိုလှုပ်ပေးထားတာအဖေကဓာတ်ပြီးတယ်ဓာတ်နဲ့ခုတ်လို့မရအောင်မရတော့အဖေကိုရွာကနေပြီးတော့မှတကြီးခန့်တယ်နော်အလန်နီတွေပဲဆိုအဖေကခဏခဏဖမ်းပေးတယ်သူတနတ်ပြည့်လို့လည်းမရအောင်ဓာတ်နဲ့လည်းခုတ်လို့မရတော့အဖေကအဲ့မှာလူစားကောင်းဖြစ်နေတာပေါ့အဲ့ဒီပညာတွေနဲ့เนาะအဲ့ဒီအတိုင်းဝိုင်းထဲမှာကျွန်တော်မွေးလာတာဒါကြောင့်ဖရာသခင်ကရှင်းမစွာတဲ့ကျွန်တော်ဦး
ยืนเอาท่าเดียวสุดที่แบบจันทร์พิจิตรนะบ้าถ้าปองพิจิตรบ้าจันทร์พิจิตรเนี่ยเราดีเด็ดที่กันเจ้าโอ้ที่แกอ่างเอาเสียไปจากลุลี่จันทร์เอาหน้าไม่พิจารณาการทุลีการทุลีสุดหรอการทุลุตัวอุปชิดว่าละแปลว่าเนี่ยพิจิตรจันทร์การทุสุดหน้าไม่พิจารณาจันทร์ซาดาที่มาท่องเอาจากลุยท่าด้วยอะไรจันทร์ซาดาพูดท่าเลยแต่แม้การทุลุไปขอเลยไปจากเลยสุดหรอจันทร์เองจะรอนู้ดได้พูดอยู่หรอนู้ดไม่ได้พูดจันทร์เอาไม่ยากชาวไทยก็ยังพูดได้นี่นู่ไก่ซาบีมาอ่ะพูดดีเด่นนี่ตามโมบูเด่นนี่เอาจากเช่าๆลูกหลานสุดหรอจะน้องมีไว้ตัวหนออมียานุ่มได้หรอพี่ยาย่ายไม่ได้มาได้แต่นี่ตาเวรนี่เล็บปีญาได้ตาเวรอ่ะทิ้งพี่ยาหรอพี่ยาพี่ยาหรออมียามาได้จริงได้จริงจะน้องได้ยังจะน้องพูดว่าจะน่าเสียเราก่อนเลยกูเอาตัวมีว่าจะน่าเลยกูเอาคนจะน่าเลยพัสดุจะน้องอันนี้มีไว้เบบีหรอมานุ่มได้จริงได้ได้ยังเลยนี่นี่จีหลาหรอเคลียร์ดีจริงสุดเลยค่ะเลยพวกไก่ซาบีไอ้กองนี้เนี่ยมาสู้เอาสุดตุ้มีบาดเจ็บไว้บีหรอมาดามีท่าหรอจนเราเล็กคลีชิ้นยิ่งสู้ลุ่มยาวจนเราอยากจะกองเยอะลงนี่อะไรนั่นก็ฉันเอาเส้นนี้ตาปีเราไม่ปีดีว่าคนนี้เจ้าจ๋อว่าเส้นนี้ตาท่าว่าเราไอ้เราจะเราพุ่งช่องบุ๋มเลยอามาดูเส้นนี้เรามาบุ๋มดูรีเดียบเส้นนี้สุดเราเงี้ยรีเวชีด่าเอ็งมาท้าจิ๋มสวยน่ะไอ้เราจีด่าจนเราคาร์เร่พุ่งช่องบุ๋มเต็งอันซีเรามาสวยขนาดเลยเอ้ยกูยังพุ่งกลีเดเอ็งเนี่ยมันเนี่ยเอ็งชิมาเยอะอะไรเอ็งเนี่ยกูไม่เคยบุ๋มกูยังพี่ด่าเราจนเรากูยังพุ่งลูกคอรีเดเนาะไอ้เราที่อายุวาระตีเรามาฮ่าจันทร์ไอ้เดี๋ยวมามีบ้านมีด่าเลยมาขันซายะจ้องมาเลยตอนนี้ลีนายกับนั่นเองเดียจีนเราเซนีลงนู้บ้ามาจันทร์โอ้ดีได้เงินงานด้วยลูกจันทร์บ้ามาไม่ดีดอกแต่เช้าจ้าเราจันทร์เดียจีนจีนเนี่ยจันทร์ใส่ดีเปลี่ยนทางอะไรบ้าก็เปลี่ยนทางอะไรจันทร์จีนเนี่ยเดียรีเลยเซนีเซมูชีบ้ามาเลยไม่ยากบุแต่นี่เดียจีนมาท่าองเลี้ยงวัวละโอ้อมอวีเนาะถ้าอย่างนี้ขนาดนี้เราอ่ะทีนี้ไปรู้จริงเนี่ยแหละบาปิดเนี่ยบาปิดแต่ไม่เข้ากับชอบอยู่ว่าเราดาวรินดาย่องนี่ตัวลูลูฮ่าแต่ขนาดเดียวไม่ขอตัวตัวลูพี่เนี่ยพี่นายจ้าตัวลูลูอ่ะคงชอบอยู่ว่าเราจันทร์อะไรเลี้ยงเลี้ยงอะไรก็กูมองนี่บีถ้าจันทร์มาเนี่ยจะไปอะไรตัวมีอะไรมาดีจันทร์กูจันทร์เว้ยแต่เช้าจันทร์พี่จันทร์ขันเนี่ยมาแต่ยังจริงเนี่ยขันลีเดียตัวลูเลี้ยงอ่ะชอบบีเราสิเดียบอ่ะจ้องมองอ่ะต้องอยากจอดสิเดียอันนี้ต้องอยากจอดเดียมาไล่ไปก็เกเรต่างงานวันหน้าบ้านไปสิเลยจากนั้นอะกงลงวิ่งไปรอบมาแต่ขาเนี่ยต่อปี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 สุดอะข้ามมองตรงอย่างจ่อเนาะอะลูกต่อปีต่อนี่นั่นแต่นี่ลีไหนเราก็ชกกับพาตาเย่ชกของอาจารย์อะไรเลยจนอะลูกพี่ต่างงี้วิ่งละเลยที่จ้าเรามาจนเราจีนมาได้แต่นี่จ้าเราชินกองอะจนเราหลากายชินใกล้เด็กขามาไอชินอะพี่ยองเนาะตัวไม่ชิวถ้าไปสู้ยิ่งสู้เด็กตัวเย่ตัวเราอะเออตอนนี้บัสตัวนั้นจ้าตัวเด็กตัวอย่างนู้นเราไม่ยาวอ๋อจนเราอะอาเต้มาได้ยาสุดเลยได้ยังไงยาจีมสุดตีลาบเยอะมาสุดยังจะนอนมันแต่ฟูดีได้ไม่นี่เลยยาเรายาลาบอลีดีได้ไม่นี่เลยนอกจากพูดก่อนลาเต้ยังใกล้เบียร์ไอ้จะพูดแล้วจะนอนจีนี่เด้จีนมาแต่ฮ่าที่ก่อนแล้วดูว่าเราเป็นเล่นหลังจ่าวอะไรจะนอนที่ขันไหนเนี่ยว่าจังเลยจะนอนขันไหนเนี่ยได้หนาวทีนี้จะรอไอ้จ่าเรียกิมาเลยไม่รู้ขอเลยแบบที่ก่อนโตอินนับร้านเล่เลยนับร้านสุดแล้วแกน้อยอยู่ที่ตอนเล่ไหนเนี่ยแต่ข้าสิบปีเนี่ยก่อนยาเจ้าลาอยู่แบบจะนอนซินซ่าเลยเช่นเนี่ยจะพูดว่าไงข้างในเนี่ยไอ้ที่กองไก่เนาะตัวพี่ไอ้เราบาเบี้ยพี่พี่จะเนาะแต่ยาเป่าไม่กล้าบาพี่พี่จะพันนั่นเนี่ยไอ้ที่กองฉีรู้อะไรไอ้ที่จะเนาะแต่พอเป่าว่าเลยจะแค่รู้ละมือวิ่งแต่กองเงินอะไรจะเราวงสุดแต่ข้าวเปล่าไปตัวขักกันที่ต้องเราทวดบีมาเจนดีเลยที่จะเนาะมาหน้าจีบีเรามาข้างในเนี่ยสุดแต่ยาเป่าวันนั้นเนี่ยจะเนาะจูซ่าเลยยาเลยฮะไอ้ท้ายหน้าเวชีเลยไอ้ท้ายหน้าจูดัวลูกชิ้นจะเนาะบ้ามันลูกไม่ยาวุ้งจะเนาะตีตัวเลยไม่พี่ดอกงาที่บัวกันลูกผู้แดงบรรลุปีอาบามเลยสุดแต่นี่จะรอเช่นจริงหรอจันทร์อัลลุงวิคนจะเข้าไปอ่ะอัลลุงวิลูกไปย้อนมันวุฒุกันเลยนะพอยี่สิบการเรียนแบบวุฒุลูกคนเลยสบายบอกว่าภาษาคนจะเข้ากันเลยเลยไอ้ที่มาจันทร์ขายคนจะเข้าอยู่ด้วยมาส่งเสียมาขนาดสี่เดือนปีตัวไปด้วยมาสุดเจ๋งยี่เดือนเท่าเนี่ยจะเข้าไปอย่างเลยฟรีก้าลงยี่เนี่ยจะเข้าแล้วลงยี่เนี่ยยี่ลีเนี่ยรอง่ายจัดอุกิตายก้าก้าเนี่ยจะเข้าอ่ะประคบกูยาวเลยยี่สิบวันเลยฮะประคบกูตัวเลยก้าเลยลายอ๋อจนเราเล็ดขามันไม่ยอมพูดไปแม้แต่ขาเลยสบายกูเอาติงงานยาชุบเราชงเนี่ยทุเรศพี่อ๋อจนเราไอ้มาก้าวออกมาปีเด็กเราอัดเต้นดูดิจ้าเราคุยไปแล้วมันไล่ตัวเราเนี่ยคนในนายจ้าเราพูดยาวเนี่ยไอ้เอ้ยจ้าเราขาจ้าเราจนเราเป็นมาเอ้ยมาไม่ดีเป็นมาตัวมันก้าวไปมาเลยดูจ้าเราเล็ดขามันดูบูบูสมัยอะไรสาขาหรือว่าอะไรเปล่านี่เลยชอบเสียชอบคุณนี่ดีเซมาลาพี่เลยจนเราไม่มีเลยไอ้ละลี่เอ็นี่เราก็พี่ไหมดีเซมาลี่เอ็นี่ชอบเสียชอบคุณนี่ก็จนเราเสียได้แต่วันนี้เยอะกว่าจนเราไม่ทันละจนเราประคบกูยาวรอมันเนี่ยมูลนี่น่ะเนี่ยชิมมาเสียถ้าสุดท้องยิ่งสวยใช้มูชีเลย
ไอ้นี่มากระโดดสระลีเนี่ยประกันยาลีเนี่ยมาขวดลีเนี่ยไก่มีรถมาลีเอ้ดันสีด้วยแล้วเพื่อนเนี่ยทำไมจ่อซานี่จะด้วยรอจนว่ายังสาวจนว่าเลยประกันยาคู่ไก่มีรถมาขัดดีดีเนี่ยตัวเจ้าเยาว์เยาว์ยังน้องขวดได้ยินเนี่ยเยาว์เฮ้ยกระโดดเราเนี่ยไอ้รอจนว่าเลยพงศ์ยิ่งข้าวเราว่าพงศ์ยิ่งถึงรู้เลยจริงๆมาเปล่าได้บุพงศ์ยิ่งดูไปเถอะเราไม่พงศ์ยิ่งดูแต่ละกว่าเลยแกท้าเราเลยไม่สิ่งเบบีบีลาเลยตัวไม่รอภาษีเนี่ยคันอลูเบราเวอลูเบราสิงห์ไปอ่ะล่ะแล้วจนไม่ได้จนว่าอลูคันเนี่ยบัวล่ะแล้วสรอลูเวทีนะฮะไม่สามารถได้อูล่ะคงมาជីเดสิทธาสุซองยีเดอะล่ะสิทธาสุซองยีเยบ่อติติสิทธาลงมาเดนี่ทิมินซ่าย่ะล่ะเมทิมินซ่าจินล่ะซ่าจินเนี่ยถ้าสุยิงสิทธาแท้ဝင်มะล่ะสิทธาแท้ဝင်บ่รู้เนี่ยมะเลยอวิสาแล้วไปมั้ยลาซาแล้วไปมั้ย56จา65บายามั้ยพี่รอมาทิมินแล้วจ้วยมั้ยฮะใต้ဝင်น่ะบ่ลูกทำไมงั้นลูกเสียแต่คนนั้นจะโน้บะแต่จะโน้บัวบะไอ้นี่ลูกลูกยี่เนี่ยออโตเมติกบะจะโน้บอกมาสิอดูจอตั้มมาเลยยောက်บะเต็มมาเลยยောက်มาคริยันสรว่าจะโน้จาบูเดจะโน้คริยันจะโน้ไม่จาบูจะโน้ไม่ติดอยู่จะโน้บาบูตุรามาไม่ရှိอยู่บาปัญญามาแล้วไม่ติดอยู่พุ่งนี้ปัญญาก็แล้วลูกจะโน้บามาไม่ติดอยู่ฮะบดีสิทธิ์เนี่ยเล็กอ่ะตะนักไก่เนี่ยเล็กผิดตัวบะทีนี้ช้อลูกอ่ะป้อลูกผิดตัวเลยเนาะสิ้นซาจิจะโน้แล้วทีนี้ช้อลูกเวคิดติช้อลูกคิดแต่บอลูโลပြောရင်တော့ကျွန်တော်ပို့မှတ်မယ်ထင်တယ်။ဟာကျွန်တော်ဘဝကြောင်းမြောင်ပြောင်းသွားတာ။လူဘဝမှာလည်းငငယ်လေးတွေကမိဘမြစ်တာလည်းမခံစားရ။ဖုန်းเจ้าငငယ်လေးတွေကပို့။ဖုန်းကြီးเจ้าမှာလည်းဒီတရားဘာဝနာနဲ့ပဲပြီးသွားတယ်။ဘာမှမသိဘူး။ဘာမြစ်တာမှမရဘူး။ဟာစစ်တပ်ထဲရောက်တော့လဲကိုယ့်လိုငတိတီကြီးရဲ့ဆိုတော့လဲဟာပို့ဆိုးရော။ဟာပြဿနာပဲ။ကျွန်တော်ဘဝကအခုလိုတရားဟောစရာဖြစ်ခင်ဗျားတို့ရှိမှရက်ပြီးတော့လေတက်တက်လုံးတစ်ခါမှမစင်စားဘူးတဲ့အရာ။ကျွန်တော်အကြောင်းကိုငကုံတော့ကြားခဲ့တဲ့သူကအဲ့ဒီကလူမဖြစ်နိုင်ဘူးလို့ကိုပြောသေးတယ်ဗျာအဲ့လောက်ထိကျွန်တော်ကိုဘုရားခင်ကပြောင်းပြန်ပြောင်းသွားတယ်အဲ့ဒါကိုကျွန်တော်ပြောချင်တာရှီမဆွားကတင့်ကိုငါရွေးကောက်ထားတယ်တဲ့ခင်ဗျားတို့လေဘုရားခင်ကရှီမဆွားကရွေးကောက်ထားတာခင်ဗျားတို့မသိလို့ဖြစ်မယ်ကျွန်တော်ကိုခက်မြစ်ထဲမှာပြစ်ချလိုက်ကြတဲ့အသေးနိုင်တယ်တင်ချန်ကူမှာမြုပ်တော့ကလည်းသေးနိုင်တယ်ကြီးကန်းနေဆွဲသွားတော့ကလည်းသေးနိုင်တယ်ဒါပေမဲ့ကျွန်တော်ဒီနေ့ထိအသက်ရှင်ပြီးတော့မှပြောနေရတာကဘုရားခင်ကယေရှုတော်ကြောင့်ဖြစ်တယ်တို့ကြောင့်ငါယေရှုတော်ကိုတင်တို့ဒီအကျိုးမဲ့မခံစားနိုင်လို့ပြောတယ်ဘုရားခင်ကြီးစုကြောင့်ကျွန်တော်အသက်ရှင်ရတယ်။အဲ့ကြောင့်တရားကူးမြောက်တော်ဆရာငယ်တုံးမှာထာဝရဘုရားသည်ဘုရားသခင်ဖြစ်တော်မူသူသိမှတ်ကြလော။ထာဝရဘုရားသည်ငါတို့ကိုဖန်ဆင်းတော်မူ၏ငါတို့၏အရှင်ဖြစ်တယ်တဲ့။ဘုရားသခင်ဖြစ်တယ်ထာဝရဘုရားဘုရားမဟုတ်ဘူး။ဘုရားရဲ့အားလုံးရဲ့သခင်ဖြစ်တယ်။အတိမတ်ပြုပါ။ပြီးတော့ထာဝရဘုရားကျွန်တော်ကိုဖန်ဆင်းတယ်ကျွန်တော်ရဲ့အရှင်ဖြစ်တယ်။ကျွန်တော်ထက်ဝိညာဉ်ကိုပေးတယ်အရှင်ဖြစ်တယ်။ဒါထာဝရဘုရားသည်ခရိယံဘုရားမဟုတ်ဘူး။တဆူရဲဖြစ်တဲ့အေကောပုတ်တော်ဘုရားသခင်ဖြစ်တယ်။အဲ့ဒီဘုရားသခင်ဟာခင်ဗျားတို့ကျွန်တော်တို့ကိုလူဖြစ်အောင်လူလောကထဲမှာပို့လိုက်တဲ့အရှင်ဖြစ်တယ်။တို့ကြောင့်လူဟာအမေမွေးလို့လူဖြစ်တယ်လို့ခင်ဗျားပြောကြတယ်။မှန်ပါတယ်။အမေဘယ်သူကမွေးလဲ။အဖေနော်အဖိုးကမွေးတယ်။အဖိုးဘယ်သူလဲ။ဘေးကမွေးတယ်။ဘေးဘယ်သူလဲ။ဘီကမွေးတယ်။ဘီဘယ်သူကမွေးလဲ။ဘင်းကမွေးတယ်။ဘိုးဘေးဘီဘင်လိုက်နောက်ဆုံးလူတယောက်တွေ့ရပဲ။အဲ့လူပဲရလာတယ်။စဉ်းစားပါမိတ်ဆွေများစဉ်းစားပါကျွန်တော်တိနဲ့တိနဲ့ပေါ့နှစ်ဆိုတဲ့အဖြစ်ပေးမယ်အဲ့ဒီလူကဘယ်ကလာသလဲဘာသာတရားနဲ့မပြောဘူးဘာသာတရားဆိုရှုပ်ကုန်မယ်ဂျမားကြီးလေးပါးကလာသလိုလူနှင်းလူကြီးကဖြစ်လာသလိုလူမြောက်ကဖြစ်လာသလိုလူเนาะဒီနေ့ထားတော့ကျွန်တော်ဘာသာတရားကိုပေးချလိုက်တမာတရားကိုပြောမယ်ကဘာဝုအခန်းကြီးနှစ်အငယ်ခုနှစ်မှာထို့နောက်ထာဝရအရှင်ဖယားသခင်သည်မြေမုန့်ဖြင့်လူကိုဖန်ဆင်းတော်မူ၍သူ၏နှခေါင်းထဲသို့ဇီဝအသက်ကိုမှုတ်တော်မူလျင်လူသည်အသက်ရှင်သောသရဝါဖြစ်လေ၏လူတွေအသက်ရှင်မှုရာကဖယားသခင်ကမြေမုန့်နဲ့သူ့ရဲ့ရုပ်တံကြီးကိုပေါ်အောင်ဖန်ဆင်းတယ်ကဘာဦးတ26မှာမြေမုန့်နဲ့เนาะဒီနေ့သရဝါတွေကိုလည်းဖန်ဆင်းလိုက်တယ်ဖြစ်စီလူကိုလည်းမြေမုန့်နဲ့ပေါ်လိုက်တယ်ရုပ်ကြီးဖြစ်လာတယ်ပြီးတော့မှအထက်ကနန်ဆိုတဲ့နန်သက်ကိုသူ့ဝိညာဉ်ကိုခွဲပြီးတော့မှထည့်လိုက်တာရည်စည်ကြီးလ36 29မှာငါဝိညာဉ်ကိုလည်းတင်းတို့ထဲကိုတွန်းတယ်ကြည့်သားဖယားသခင်ဝိညာဉ်ကျွန်တော်အထက်ကိုတွန်းလိုက်တာကျွန်တော်အထက်မှာရှိတဲ့ဝိညာဉ်ဒီဖယားသခင်စီကလာတယ်ခန္ဓာကိုယ်ဒီမြေကြီးကလာတယ်ဒါကြောင့်မြေမုန့်နဲ့ဖန်ဆင်းပြီးတော့မှအတွန်းထဲမှာတံတန်းတူနေတဲ့ဖယားသခင်ရဲ့တံတန်းတူနေတဲ့ရုပ်ခန္ဓာကြီးထဲမှာဖယားသခင်ရဲ့ဝိညာဉ်ကိုမှုတ်တွန်းလိုက်တဲ့ခါမှာအဲ့ဒီမြေရုပ်ကြီးကအသက်ရှင်လာတယ်အဲ့တော့အသက်ရဲ့လေရဲ့ဝိညာဉ်ရဲ့လူထဲမှာသုံးခုရှိတယ်အသက်ဆိုတာကရှင်စီတာဝိညာဉ်ဆိုတာအထူးသိတာလေဆိုတာဖူးဆိုမှုတ်လိုက်တာလူထဲမှာအသုံးခုရှိတယ်အမိတ်ဆွေများစဉ်းစားပါဖြစ်နိုင်မဖြစ်နိုင်ခဲလို့စဉ်းစားနော်ကျွန်တော်ကပြောပြပေးမယ်ကျမ်းစာအတိုင်းပဲ
อัตเตชีเดียบะวิญญาณชีเดียบะเลชีเดียบะเข้าละหมดละเส้นซะเลทั่วตัวเองอัตเตเนี่ยวิญญาณไอ้มินเลทั่วจิตทั่วกางานี่แกไม่รู้นี่ไม่ละไม่นี่ด้วยท่าละเลแท้เองอัตเตแล้ววิญญาณวิญญาณบาดาเลยอัตเตทั่วมาส่วนเลย้อวิญญาณบาดาเลยวิญญาณทั่วมาส่วนเนาะวิญญาณทั่วจิตทั่วกว่างานอัตเตเนี่ยเลเนี่ยเราแท้มานี่แกไม่สุดละไม่ชีววิญญาณทั่วเองเลยอัตเตย้อเลย้อบาดาเลยไอ้ตรงกูอะจนด้วยนี่เลยไอ้อย่างเขาเรื่องเราแท้มาที่อุตส่าห์จะเกิดชีละเข้าละหมดละเส้นซะบะถ้าส่วนที่อัตเตก็เลี้ยวเชื่อบุญยาตัวบ้านเนี่ยอัตเตชูเดเลยเนื้อสีเนี่ยเลยไม่ชูน้าเลยไม่ชูบ้านเนี่ยเลยไม่ชูไอ้นักข่าวเนี่ยอัตเตชูเลยนักข่าวนักเบาเนี่ยฮอร์รี่ปะข่าวเนี่ยไปจามากองบ่าวไอ้นักข่าวนักเบาเนี่ยอัตเตชูเลยดูดิอาลุสัยเนี่ยพยาธิเข็งดีแต่สูดได้สิเลยอีกก็ปวดหัวพยาธิเข็งพี่เด้อไอ้ล่ะขมิ้นเราจันทร์รู้ลูกพี่ของพันเซนเนี่ยจันทร์รู้ยังอับผ้าพี่เด้อย่อบ้าต้องเสียตัวเงี้ยลีมาพยาธิเข็งเนี่ยวันยินดีงาหูแต่เส้นสีดีเด้ออันนั้นเราตะกุศลอัตเตดอดีงาหูอัตเตเส้นสีเด้อเลยจิตาพยาธิเข็งอัตเตเส้นสีรู้จันทร์รู้อัตเตเส้นอะไรไอ้ล่ะจ้าพยาธิเข็งอัลลูมิชีอัตเตวันยินกูอะคุยกได้ไหมส่วนยิ่งเช็คเช็คยิ่งมองกูยกตัวไม่รู้ยังไงก็เบื่อเลยพยาธิเข็งอัลลูชีดูเขาจันทร์รู้อัตเตเส้นจ้าละไอ้เราหน้าเลยปะแต่จ้าลู่ใดลู่ใดเนี่ยใส่เนี่ยพยาธิเข็งดีแต่สูดได้สีเด้อไอ้เรากูตัวผมมาบอกดูอีกแล้วบ้างคดียังมากกว่าคดียังจังซาคดียังพยาลุงมิวยี่บอกอะไรดีเลยเชี่ยพยาเลยก็เชี่ยพยาเลยก็ยิ่งพยาเลยตอมอซารีพยาเลยงามีพยานต่างประมาณเวลางานได้มาใส่บูเลยเฮ้ยมาใส่ในข้องไปทาร์เลยเดี๋ยวมาชูเนี่ยพยาตะเขียนไปเลยอัตตะวันยิ่งกูในข้องงานได้ชูเลยพี่น้องไอ้พยาตะเขียนเนี่ยมาใส่มือส่วนในข้องไปทาร์เลยเบ้บาตาเดียกับว่าใครรู้เทียอัตตะวันยิ่งมั่วตัวเนี่ยลงมาบ่าวตมาเดียกับไปเบี้ยทาร์เลยแต่จังตมาเดียกูติดอดุดีเดตมาเดียลุชิ้นคนยาเลยเปย์ก็ลุดเลยเงยก็ลุดเลยลูกก็ลูกก็สิงห์ก็เลยลุดเลยตมาเดียก็ลุชิ้นคนไปเลยบาตาเดียก็ชกท้าเลยบาตาเดียก็เราฉีท้าเลยก้าวหน้าลุยก้าวเนี่ยเนี่ยยาวไหมก้าวหน้ามันเราได้ตัวอากุตุจูเปย์อุดูบาตาเดียเนี่ยตมาเดียนี่มิวสิเลยมิวสิเนี่ยสินซาจ้าบ้าเอ้าจังจันทร์ดินนี่บาตาเดียเนี่ยบาพิลุชกชิ้นขยันเลยสุดาหูจันทร์เชียนเปียไหมเนาะကျွန်တော်ဒီမှာရုပ်ပုံတစ်ခုလည်းပြပေးမယ်အဲ့ဒီလူရဲ့မျက်နှာကိုကြည့်သူ့ရဲ့မျက်နှာစိတ်ညှိုးနှွားပြီးတော့မှစိတ်မသာညှိတော်မူဖြစ်နေတဲ့ပုံစံဟောဒီညောင်ရက်ပုံကြီးကအသေးနှလုံးပုံကြီးကအဲ့ဒီလူရဲ့နှလုံးသားကိုဖော်ပြပေးတယ်ခင်ဗျားတို့နှလုံးသားကအဲ့ဒီညောင်ရက်ပုံမျိုးရှိတယ်အဲ့ဒီနှလုံးသားထဲမှာဟောဒီမှာဒေါင်းစိတ်ဝက်လက်ကြာငွေมีกุ้ยไอ้ดิตะตะวาดิရှိတာမဟုတ်ဘူးเนาะไอ้ตะตะวาดิပုံစံမျိုးစိတ်တဘောရှိတယ်ဆိုတာကိုကျွန်တော်ဖော်ပြခြင်းတယ်ไอ้လူရဲ့မျက်နှာမကြည်မသာဖြစ်နေတဲ့လူရဲ့မျက်နှာရဲ့အတွန်းထဲကစိတ်တဘောဓာတ်တွေဒီไอ้ဒီဒေါင်းတွေစိတ်တွေဝက်တွေလက်တွေကြားတွေမွေတွေမြေကွေးไอ้လိုမျိုးစိတ်ထားတွေရှိတယ်ဆိုတာကိုကျွန်တော်ဖော်ပြပေးမယ်ဘာကြောင့်ရှိရတယ်လဲဆိုတော့ဒီမှာစိမ့်စိမ့်နဲ့ဂျူနဲ့အကောင်ကြီးကမာနတ်နော်မာနနတ်ဆိုးပေါ့ဗျာကျွန်တော်ဗုဒ္ဓဘာသာလို့ပြောရင်တော့မကောင်းဆိုးဝါးကြီးပေါ့အဲ့ဒီမကောင်းဆိုးဝါးကြီးကအแทးကဝိညာဉ်မျက်စိရှိတယ်လူမှာဝိညာဉ်မျက်စိရှိတယ်အဲ့ဒီမျက်စိကိုလှနဲ့ထိုးပေါက်ထားတယ်ဝိညာဉ်မျက်စိကန်းနေတဲ့တကြောင်ဩတပ္ပဆိုတဲ့ဒီမှာကျဲစိတ်မကြည်လင်ဘူးတဲ့စိတ်မကြည်လင်ဘူးစိတ်မကြည်တော့မျက်နှာမှာပေါ်လာတယ်စိတ်နှလုံးသားထဲမှာရှိတဲ့အရာမျက်နှာမှာပေါ်တယ်နော်လူကဲခတ်တာတချို့မျက်နှာကြည့်ရအကဲခတ်တာဟဲ့နှလုံးသားထဲမှာဘာတွေရှိနေသလဲဆိုမျက်နှာကြည့်လိုက်ရင်ပေါ်တယ်အခုဒီလူရဲ့မျက်နှာကိုကြည့်လိုက်ဟောဒီနှလုံးသားထဲမှာဘာတွေရှိသလဲဆိုတာကျွန်တော်တို့အကဲခတ်လို့ရတယ်အဲ့တော့နှစ်ဘေးမှာဘုရားသခင်နှုတ်ထွက်စကားတမန်ကျမ်းသာရှိတယ်တန်ရှင်းသောဝိညာဉ်တော်ဘုရားကလည်းနှစ်ဘေးမှာဝိညာဉ်တော်ဘုရားလည်းအလုံးလို့ခုရှိနေတယ်ဒါပေမဲ့အဲ့တရားစကားကိုဒီလူမကြားရဘူးပြောတဲ့သူမရှိဘူးမကြားတဲ့အခါကျတော့ဒီကောင်ကြီးကကောင်းကောင်းမျက်စိနဲ့ထိုးပေါက်ထားပြီးတော့မှဝိညာဉ်မျက်စိကန်းနေတဲ့အခါမှာသူစိတ်မချမ်းသာပဲနဲ့အဲ့လိုပဲသူဘဝမှာနေရတယ်အခုစဉ်းစားတော့ခင်ဗျားတို့အနေထားတွေတော့ကိုယ့်အကူပြန်ကြည့်လိုက်မြင်အောင်ပြောမယ်အဲ့တော့ဒေါင်းဆိုတဲ့သဘောရဲ့စိတ်နေသဘောဓာတ်ဘယ်လိုရှိတယ်လဲဒေါင်းဆိုတာလှခြင်းတယ်ဝါကြွားခြင်းတယ်ဒေါင်းများကရင်တိတ်လှတာပဲဆိုတာနော်ဒီလူတွေကကြွားခြင်းတယ်ဝါခြင်းတယ်အလှပမဲ့မိုးတယ်တတ်မဲ့တယ်အဲ့လိုနှလုံးသားရှိတဲ့သူရှိတယ်လို့စိတ်လိုမျိုးနှလုံးသားရှိတဲ့သူရှိတယ်စိတ်ဆိုတာချစ်စရာမကောင်းဘူးအမြင်ကပ်စရာကောင်းတယ်ဗျစိတ်သားစားရင်တော့ကောင်းတာเนาะစိတ်သားတော့ဈေးကြီးတယ်စားရင်တော့ကောင်းတယ်ဒါပေမဲ့အဲ့စိတ်ဟာတကယ်အမြင်ကပ်ဖို့ကောင်းတယ်စူးဆိုတဲ့အစိတ်ပြင်းတဲ့ဟာမျိုးတွေလည်းသူနားမလဲဆွဲစားပြစ်တာပဲသူများအဝတ်တွေလန်တာလည်းဆွဲစားပြစ်တာပဲ
คนนั้นเปล่าเปล่าละที่นั่นเปล่าเปล่าเนี่ยสุดาที่นั่นมาดีเสกอะไรดีหูไปยาวเนี่ยยังไงที่นี่เสกหลุมอยู่เสกได้ชิดได้ตัวดีอดีตเบี้ยวจ่าเลยที่อีมาอดีตเบี้ยวลงมาหม้อว่าเลยหูไปอินทาวเบี้ยวเลยว่าจีว่าสิเนี่ยหูไปอินทาวมีดีหูไปอินยาวเนี่ยเด้อฮะคลีนยามยาเลยชิดเด้อเสกคลีนยามยาปั๊บไปรู้มาเนาะที่นี่เราไปรู้มาซาเลยเสกพี่สีเด้อเนาะยาเลยแต่ชัวร์กูมาซาอย่าเสกลิมตัวอย่าจ้างอะไรมาบ่าวจ้างอะไรมาบ่าวเลยเนาะเอาที่จีนลามีบ่ามากองโตอภูยาชีดมีอามิวมิวช่างจ้าลงเลยกุนซาราบาพี่เลยว่ากุนซาราพี่มาโมเพนจ้างอะไรมาบ่าวเนี่ยเลยงั้นรู้กันยังกุนใจเดลูกเลยดีเลยกุนไม่ใจเด็กยังมีอายุเลยเนาะทีนี้ลุงมิวชอบสวยเท่ดีเลยเนาะไอ้ดอกทีนี้กูว่ากูซาจีนะซาว่าสวยไม่เท่วันเนี่ยเสียลุงมิวเป็นซาไม่เท่แม่เนี่ยอาศัยพี่สี่เดียร์ยาลิซาเลยพี่ดอกมันนั่นมาพูดีชูเอ๋ถ้าลูกยินดีมาสุดที่ท่านเลยทีนี้เสียลุงมิวเสียแต่สี่เดียร์พ่อจังเลยดีเท่ามามากองสู้ว่าอย่าตู้มีสิทุบเผาท่าเราว่าลุงมิวเสียแต่สี่เดียร์เนี่ยนี่ปัดเลยนี่ยันเลยว่าจะกองอะไรเขมรู้กองสู้สับยาเนาะคุกคิดว่าลิงอาทองเราแต่ในสับยาได้สี่เดียร์กองสู้งาทองเราแต่ในสับยายี่เนี่ยลีอามวยเนี่ยติดชายชูพี่รู้ว่ากงกะแต่ตีนังเรากงกะจีเนี่ยกองกองขับยันซักเข็มพี่รู้มาแกมองว่ายี่มีเนาะ5000นังสับยาเนี่ยแต่ตีนังคงกับบ่มาเอซี8ดอสุตันนันชินเนี่ยท้าจินี่แม้ทีล่ะชัดชิ้นปั่วแท้มาเปลี่ยนซิ้นแม้ညิ่บัดเนี่ยညิ่ญ้านเนาะวะสุดะตระวาก็ซ้าพี่มาเพิ่นแหละไอ้เด้ไอ้พี่หินถ่าซ่าล่ะเว้ยคริยาเนี่ยวะคริยาเนี่ยชี้ดีเด้หละซ้าแม้ตอกแม้ไอ้แม้พี่เนาะทีนี้ညิ่บัดแม้เลิกขึ้นน่ะเลิกแม้จันทร์ผ่าแม้สุดองแม้สุดาไม่ชี้อยู่เนาะทีนี้ซ้าแม้ตอกแม้ไอ้แม้เว้ยทีนี้อเมียดันนี่ညิ่บัดเนี่ยညิ่ญ้านเนี่ยตบอดาနှလုံးသားထဲမှာရှိတယ်ပါကြောင့်လေဒီအကောင်ကြီးကမျက်စိထိုးပေါက်ထားတာလက်အခွန်မာတယ်ထူးတယ်လဲနေတော့မှလဲခုန်ထွက်သွားတယ်ခေါင်းကအထဲဝင်လိုက်ရင်အလုတ်ဖြစ်တယ်သူကခေါင်းရှောင်တယ်သူကဒီနေ့ပြဿနာကိုကစပြီးလို့ရှိရင်ခေါင်းအတားလေးပတ်ရှောင်လိုက်ပြောရင်မရအောင်ခေါင်းမာသလားမမြင်နဲ့အဲ့လူကလေဘလို့မှဆုံးမလို့မရအောင်ဒီနေ့လိတ်လို့ပဲသွားရင်ကိုယ့်ဘက်ကိုရက်တယ်ဒီနေ့ငါအိမ်မှာငါကအကြီးဆုံးကငါအလုပ်လုပ်ရတော့အမွေခွဲတဲ့ခါငါအရာဆုံးဖြစ်တယ်ဟာမောင်တော်မအချင်းချင်းတော်မှာလေကိုယ့်ဘက်ကိုရဲပြီးတော့နောက်ဆုံးပြဿနာကြီးတက်တယ်ဒီလိတ်လို့အနေထားရှိတယ်ဘာကြောင့်လဲအဲ့ဒီအကောင်ကြီးရှိနေလို့နောက်ကြားကြမ်းတမ်းနေတော့တားရဲဖြစ်တယ်ဘသူကြိုက်ရမလဲဘသူကုတ်လိုက်ရမလဲဘသူဖဲလိုက်ရမလဲအဲ့ကောင်ဘာကြည့်လာလဲထချတာပဲဒီကြားလို့နှလုံးသားရှိတယ်ကျွန်တော်မပြောင်းလဲခင်တော့ဆိုရင်ကျွန်တော်ကြားလို့ပဲကျွန်တော်ဆိုင်ငယ်စီးသွားတယ်ရှေ့မှာသူ့ဘာဆိုအရက်တော့ပြီးတော့မူးပြီးတော့သူ့ဘာသူပဲလမ်းနှေးသွားတာပါအဲ့တော့ကိုကျွန်တော်အကြည့်မရဘူးဖြည်းဖြည်းလေးမောင်းတော့အနဘုံစုံကံပြီးတော့ကျွန်တော်မောင်းပြေးတာကျွန်တော်ဆိုကြည့်မရရင်ကုန်လျှောက်လို့တယ်အရင်တော့ကျွန်တော်နှလုံးသားမှာဒီကောင်ရှိနေတာ우ဘာကြည့်တာလဲဆိုထချတော့တာပဲဟုတ်ဘူးမဟုတ်ဘူးတိတိမတိတိအရင်ကျွန်တော်လျှောက်ရမ်းနေတော့အရင်တော့ဒီနေ့အဲ့ဒီအသက်တာဘာကြောင့်လဲဒီကောင်ရှိနေလို့ကျွန်တော်ထဲမှာသူကအုပ်ဆိုးနေတာ우เนาะအဲ့တော့ကုတ်လိုက်ဖဲ့လိုက်ကိုက်လိုက်ရမလားမွေအစိပ်ပြင်းနေရှာနှခွန်းနေအမလေးဒီကောင်ကိုက်မလွယ်ဘူးလဲတယ်လှင်မြန်ပြတ်လက်တယ်เนาะဒီနေ့လူတွေလက်ဒီတိုင်းမွေလို့အစိပ်ပြင်းနေနော်လေလေပတ်တယ်နော်လှင်မြန်တယ်နောက်မြေခွေးအဲ့ဒါလည်းตาရဲ့တစ်မျိုးပဲကောက်ကျင့်စင်းလဲတယ်မြေခွေးကအကောက်ကြံတတ်တယ်လှက်ပါပြတော့မှဒီနေ့ကောက်ကျင့်စင်းလဲတဲ့နှလုံးသားရှိတယ်ကဲဒါဒီလိုအနေထားတွေအထက်မှာရှိတာဘာကြောင့်လဲဒီအကောင်ကြီးရဲ့မျက်စိထိုးပေါက်ထားခြင်းကြောင့်ဖြစ်တယ်အဲ့ဒါကိုလွတ်ချင်းအခွင့်ရကြည်ရင်ဘုရားသခင်နှုတ်ကပတ်တော်ဖြစ်တယ်တမန်တော်ရောက်နားမှာကြားလိုက်တမန်တော်ကိုကြားတယ်ကျမ်းစာမှာနှုတ်ကပတ်တော်ကြားတဲ့အခါမှာဩတပ္ပသုံးပုံတစ်ပုံကြည်သွားတယ်။ဘာကြောင့်လဲ?တန်ရှင်းသောဝိညာဉ်တော်မီးကကြာလာတယ်။ဝိညာဉ်တော်မီးကြာလာနှုတ်ကပတ်တော်ဟာအသက်ရှင်တယ်။အသက်ရှင်တဲ့နှုတ်ကပတ်တော်ရဲ့ဝိညာဉ်တော်မီးကြာတဲ့အခါမှာဝိညာဉ်တော်ဖရားကအလုရှားလာတယ်။မီးလွတ်လိုက်တယ်၊စေလွတ်လိုက်တယ်။အဲ့မှာဒီအကောင်ကြီးကထောက်ထားလို့မရတော့ဘူး။အပြင်ကိုထွက်ပြေးဖို့အတွက်ဆိုင်းမြင်နေတယ်။ဒီအကောင်ကြီးလည်းအပြင်ထွက်တော့မယ်။မထွက်သေးဘူး။ဩတပတ်ကလည်းကျေကသုံးပုံတစ်ပုံကြည်လင်သွားပြီတန်တရားအမျက်လုံးဖြစ်လာတယ်ဒီမျက်လုံးမျိုးမဟုတ်တော့ဒီကောင်တွေကရှေ့မှာထည့်ထားတယ်เนาะလှည့်ထားတယ်ဟိုကောင်ကကြတော့နောက်ပြန်လှည့်သွားတယ်အဲ့ဒီအချိန်မှာတရားစကားကိုခင်ဗျားတို့အခုကြားပြီမိမိအသက်တာကိုစင်ညင်မှုတော့ဘုရားသခင်ကကျွန်တော်တို့နှုတ်ကပတ်တော်အဖျင်ပြောပြီကြားပြီဆိုရင်ဒီလူကနည်းနည်းလေးတော့ကောင်းလာတယ်ဒီကောင်ကမထောက်ထားတဲ့အတွက်ကြောင့်နောက်အကောင်ကြီးကအပြင်တော့မထွက်သေးဘူးလှည့်တော့လှည့်ထားပြီတော်တော်လေးတော့အချိန်နေကောင်းပြီဗျကြားစာဖတ်ချင်လဲဖတ်လိုက်မယ်ဖခင်ကြောင့်လိုက်ချင်လဲလိုက်လိုက်မယ်အရင်တော့ဆေးလေးအရက်တောက်တဲ့သူကအရက်ပြက်ချင်းပြတ်သွားလိုက်မယ်ဆေးလေးပြက်ရင်ပြတ်သွားလိုက်မယ်အဲ့ဒါကိုခင်ဗျားတို့ကပြောင်းလဲပြီလို့သွားမထင်နဲ့အပူဆိုးသွားမယ်ရှစ်ဖြစ်ဟန်တဲ့တောင်ပြက်အောင်ပူဆိုးတယ်တဲ့ကြားစာထဲမှာ
ดีกองนี้อภรรย์ทักคนละลูกนอกทักคนละกองทักบาลานเสร็จเลี้ยงกองเพื่อตัวไว้กูคนละกองไม่สิดีเลยไอ้ที่มาเสร็จแล้วนอกการนี้จะโดนไล่พูดรูปอะไรดีเนี่ยมันไม่แยกทางเนี่ยตามมาเบี้ยงเลยดิบูเตียสก้าวจ้าลูกทั่วพูดเลยไซมินี่ละไม่สิดีเลยไอ้ดีไอ้เด็ดดาจะมาเบี้ยงเลยละเยซูคริสต์ดอกพี่อะไรมีมีเบี้ยการนี้เกิดอะไรสิ่งผิดเดลูยองจีเล็กขันไปแล้วนั่งลงน้าเรามาขอไปเล่นเด็กขาจ้าตัวมาลงว่าดีกองนี้เป็นยาวว่ะคุณน่ะหัวกองนี้เป็นยาวว่ะแต่เช้าน้าวันนี้เราสุดจุงเกลเลยเก่งเวลาเลยนกบ้าโดนเล็บพัดละอดับบ้าจีตัวเลยเยซูเล็กขันเนี่ยขามาปีโรมาภาษากาคิดเดาจังว่าจะตีขันอะไรไอ้เมียน่ะพี่อาจีอัตุนี้อาญาเมียน่ามาบอกเลยทีนี้อัตุนี้อาญาเมียน่ามาบอกเลยอัตุนี้อาญาเมียน่ามาบอกเลยดีได้ดามาจะเก็บยองเลยละไอ้เราจะนั่งรู้ว่าน้อดูกูพี่ได้ด่าเราเนี่ยพี่ทำให้สุยน้อปูสู้ร้านเลยคู่อนาคตคู่ชีเลยอนาคตคู่ซีทูมาคนนั้นลงดีมาเปลี่ยวไม่สุยคนนั้นลงทัวร์เลยนั่นลงเราแต่ลงเราทูบิโดมาดิโยกเอาสวาทาบิโดมาพยายามจะพี่ทำแกยีน้อมันยากเราไอ้หน้าปูต้องสู้ร้านเลยไอ้เราจะนั่งรู้ว่าซีกูเปลี่ยวเอาคนลงเปลี่ยวทูเลยอะไรไอ้ลูกเอ๋คิดดูขอไปเล็กขนาดที่จะนั่งรู้ดูแต่ติดขามาทำมาเปลี่ยวเลยละพี่เลยเราด่าพยองเลยจริงแต่ด่าแต่ไม่เอลุมิวมาพยองเลยอ๋อซาดังงานเนาะทีนี้นั่งลงด่าเขาท้าวิโรมาอัตเทียวันนี้มีสิ่งกันในเดือดเดียวกูตู้ใจตัวเชลเลยสุดยอดเลยไอ้เราแต่ยาตาบอลเนี่ยลู่ดีกูเลือดลู่จังกูเชลเลยไอ้เราลู่ฮะอาบีสิบาเลยมวยกันเลยก็อาบีบาเลยไอ้ที่อาบีเดียร์ยิ่งขาดเดียร์ไม่ลู่จังจานมาพยองเลยเออไอ้ห่ากูจะนอนแต่นี้เนี่ยจะนอนเบี้ยวจริงเลยคุณอะแกดิ้นยาเลยอัตเตอร์ด่ายาวผู้ยาด้วยที่ยาวยาวที่บุรุษเลยเนาะนี่ที่อัตเตอร์ด่ามียาวผู้ยาด้วยที่ยาวยาวกูไม่ดีไม่ยาวผู้เนาะที่ยาวยาวเนาะที่ลุงมิวคิดดอเล็กขันเด็ดที่ที่ยาวยาวกูไม่ดีอันเปียกกูตะโพมาป่อยที่ลุงมันพี่นายเออจะนอนอันเปียกกูตะโพป่อยผู้ยาด้วยจะน้องอะไรเอาเส้นยาไปไหมอันนี้มันนอกจากจ้าตะกองอันนี้จ้าตะกองอ่ะลูเดียวกูไล่นี่แหละปุ้งซ่าลูฮะอับยี่ตาพี่เลยเนาะอับยี่ก้านอกจากนี้อยู่ตรงมาไล่นี่ละอับยี่ก้าจ้าอุปงซองเลยจะน้องนอกจากนี้อับยี่ก้าเนี่ยนั่นไล่ชอบช้าสิเลยจะน้องลูฮะเจ้าเลยตัวพี่จ้าสุดละก็ตัวเรามาไล่ยังมีเลยแต่นี่ตียาไหมที่กองใกล้สามมาไหมลูฮะอันแต่จีไล่เตียมาเว้ยอับยี่สิบเอ็ดดูตีลูซี่อับยี่เดียร์ยี่อักขาสุดเลยอัจฉริยะอับเป็นเยาว์สามอับเช็ดเลยเอ้ยจอดที่นี่อับยี่กันลูกผู้ใหญ่เลยลูกอ่ะจูซ่าเลยปีเดียวสุดละจูซ่าละก้ามุกุสุลูกด่าเปียอับลูกเบียด่าเปียตุ้มยาบอกมาเนาะมีด่าเปียด่าเปียแต่ยาบอกมันอ่ะป้อนยาด่าเปียอ่ะท่านี้จูซ่าจีนี่จูซ่าเลยเลยลูกอ่ะว่าจังเลยตีเงี้ยจ้ามาอู่อับยี่กันไล่หนีไปเลยเออที่นี่ลูกฮะอาชีพดีกว่าเราปารุงละจูซ่าจ้าละเว้ยเออตอนนี้จะรอเลยบีเนี่ยที่มาหน่วยยูนช่องจ่าเลยเนี่ยจอกกระพ้ายี่ขันท่าเลยไอ้มันหน่วยยูนช่องจ่าเลยไอ้เราแจ้งงานลูกผู้หน่วยยูคูบด้วยว่าเส้นไหนเนาะดูลุ่มเอ๋ลุ่มตุ้ยเดี๋ยวมาที่ไหนบอกเนาะแต่แกได้ลุ่มบ้านเลยแต่ขาเลยหน่วยยูคูบด้วยมาเส้นเท่าไรเลยเอาดอกย้อมมาเส้นไหนเนี่ยบ้าจังเลยสุดอมีย้อมสุดเลยเงยก็เส้นนี้สองเลยไอ้มีย้อมเงยก็ปงสองเลยแล้วอับยี่สุดเลยจ้าวูเจ้าลูหน่วยจุนในช่องคูซินตอนยาเลยเอาอย่างนั้นมีจังหวะซินนี่สุดละมาพี่วูเอาเลยมาซินยังไงเนี่ยหน่วยจุนเล่นเนี่ยเลี้ยงวิโรมาได้ชาไก่ท่าเลยจิ้นเลยเนี่ยแกท่าสุดหน่วยจุนจังซินสายอ่ะหน่วยจุนสุดละแต่ยาตะโพพี่เลยหน่วยจุนในช่องดีแต่ยาตะโพปงซองเนี่ยเอออับยี่ก้าจ้าวปงซองเนี่ยอับยี่จ้าลูแต่ยาวคูลงท่าเลยลุยอ่ะตะโพบอกจะลำดีเนาะอับยี่กูจ้าลูแต่ยาวด้วยท่าเลยแต่ยาหูมีกูจ้าเลยตีเงยจ้ามาเจ้าลูกแต่ยาเนี่ยไปจีนนั่นเลยเอากูมาเสียหูเลยเงยสุดเลยมีจังสีดาวไอ้ดอกตีเงยกูเจ้าไปแล้วมาแต่ยาตะโพยจะมารู้ว่าโคลงท้าบีเมฆให้รู้เปล่าด้วยไหนมาเลยอาก้องอินเดียบอกอาไม่ก้องอินแต่นายสุพยจ้ามาตีจ้าเลยไอ้ดิด้วยท้าได้ตุ้มยันลงจีบแบบพิ้วนี่ละไปทีนี้แต่ยาจีนเนี่ยตุ้มยันยันลงพิ้วนี่จ้าเลยเนาะแต่ยาจริงจริงนะฮะไม่ยากไม่ยากอาเลยเบียดละยีนอ่ะลีในกรรมฐานไหนนะคุณนายดอมมาทานไหนนอกอาเลยโกงนอกไหมตีนอกเงยจ้ามาเลยแต่ยากอะไรบุรุษมันมาเก็บ
อโบมันได้เลยจ้าเอาซีนั่งเยี่ยฮ่าดีนี่ตู้ลูดังนั้นนี่แต่ยาสบายดีได้เพียงนี่เลยจนเราจิ้งเกลเลยก้าวหน้าลอยก้าวหน้าเนี่ยยอมไหมส่วนลูกดาวไปก้าวหน้าก้าวหน้าลอยเนี่ยมาก้าวหน้าพี่ส่วนเราฮ่ามาก้าวหน้าอากุศลยูเบลตัวยาไม่ฮ่าลูกเปลี่ยนฮ่าแต่ยาได้มาเปลี่ยนเลยนี่ดาวไปนี่แต่ยาสบายเนี่ยติชอบชาเสียก้าวหน้าที่ยาได้มาเปลี่ยนหน้าปูเตตากาไอ้ที่เดียวกูดูท่าเลยเฉยมาเล็กกันย้อมไปรอมาด้านนั้นพี่ไปรอมาเอากูเปลี่ยนมาจ่าที่บ่าวูด้านนั้นเราพี่ไปคุณนั่นเราไม่เลี้ยนายนอบูอันเดียจีลาอีนอเลี้ยนายขนาดไหนคุณแต่นายมาทานายนอบูก็มาท่าไอ้รออาญาดูที่นี่ชาวช้าไปรอมาอปออะไรจีได้ดอกจุ่นตะกองใกล้นี่ที่เดียวหน่วยจูมาลาไปรอมาอเมริกาอัพชูตะกองใกล้เลยปงสองเจอเมฮะเหนียวปงสองเนี่ยอัพชูฮะนี่กูปงสองเนี่ยนี่เนี่ยญาเนี่ยไอ้หลูเนี่ยแต่เราชอบช้าสิเด้ดีหลูပြောတယ်ကခင်ဗျားတို့ပါน้องခင်ဗျားတို့စဉ်းစားပါခင်ဗျားတို့ပဲဒီနေရာနေနေရာယူလိုက်ဟဲ့တရားကျင့်နေတော့တရက်အသက်ကြီးလာပြီမနေ့ကကြီးလာတစ်ပတ်ကကြီးလာပြီနေ့နဲ့ညနဲ့နေ့နဲ့ညနဲ့ကျွန်တော်တို့အသက်တာကိုချောက်ချားစေတယ်အဲ့ကျိုးပြတ်ကြရင်တရားသဘောကပြတ်တော့မယ်အဲ့တရားသဘောပြုတ်ကြရင်မိချောင်းပါဇက်ထဲမှာရောက်တော့မယ်ငရဲကြတော့မယ်တရားကကျွန်တော်တို့မကယ်တော့ဘူးဒီနေ့ကြပြုတ်တော့မယ်นี่ไกลเลยญาไกลเลยนี่ไกลเลยญาไกลเลยเนี่ยอธิบดีนี่เนี่ยญาเนี่ยนี่เนี่ยญาเนี่ยเราพวกเราอัตตะฤจี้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 ลาอัตตะจี้ยินจ้างษาแท้มาเลยติญญังคงยอกมั้ยแหละอัตตะเตียไปไล่มาตะนี่ตีอ่ะมาเว้ยอัตตะเตียมันเนี่ยอหมุเตียตุ้ยอ่ะแหละดาเพียงไม่ตีไหนเนี่ยอะแท้อ่ะวิญญาณเข้าแท้มาชื่อเลยเราแท้มาชื่อเลยไอ้นี่วิญญาณขันธ์อะไรอ่ะถั่วเบิกกูตั้วมาเลยทีนี้หลูดิไม่สิ้นซาอูก้องน่ะลงยอกมาบ่ก็ไม่ก้องน่ะลงได้กองจ่ามาเว้ยแค่รู้บ่าลงไหนแหละบ่าลงแค่บูแหละบ่าลงมาแหละစင်စားပါကောင်းမှုကုစုပြုတယ်တဲ့အဲကုစုတပည့်ငရဲတလှဲတဲ့လှဲနဲ့တော့တိုက်ရတာတပည့်သားခက်ကုံသွားပြီလှဲနဲ့ကိုတိုက်ရတာတလောက်ဆိုးသွားနေတဲ့ချိန်ကြီးမှာခဲတော့ကောင်းမှုကုစုဘာလုပ်လို့ရမှာစင်သေးကောင်းကြီးစိတ်တွေနဲ့ဖုံးလို့လုံမှာလားစင်စားပါခဲဒီနေ့တနေ့ကိုလုပ်တဲ့အရာကိုစင်စားမနေ့6နာရီကနေည6နာရီလုပ်တာကိုပဲကျွန်တော်ပြောမယ်ကောင်းတာတွေညာဘက်မှာထားမကောင်းတာဘယ်ဘက်မှာထားညနေ6နာရီကျချိန်ကုန်တဲ့ချိန်ကြီးဘယ်ဟာများမလဲမကောင်းတာများမယ်ဒါဆိုရင်မကောင်းတဲ့အကုသို့ကျိုးအပေတို့ယူမယ်ရှိတာပဲဘယ်လိုလုပ်ကောင်းတာလုပ်လို့ရမလဲတရားကကောင်းတယ်တရားကမှန်တယ်ဖြောင့်မတ်တယ်တည်ကြည်တယ်ဗျာပြောရင်ပြောသလိုလုပ်တယ်တရားဒါတရားသဘောဒါပေမဲ့ခဲလို့လိုက်နိုင်လားဒါကြောင့်တရားကျွန်တော်မကြိုက်ဘူးတရားကကျွန်တော်တို့မကယ်ဘူးဖရားကကယ်တာတရားနဲ့ဖရားနဲ့မျိုးရှိတယ်ဒါကြောင့်ဖရားတရားလို့လာတယ်တရားဖရားလို့မလာဘူးဖရားအရင်ရှာဖရားရမှတရားဆိုတာသူ့ဘောက်ထွက်လာတယ်ဖရားမရဘဲနဲ့တရားလုပ်နေလို့တော့တန်တရားလဲနေမှာပဲเนาะแต่จ้ะนี่หลูหาနောက်ဆုံးတော့နေเนี่ยညเนี่ยသူ့အတ္တကိုကြောက်เสียကောင်းတဲ့အတ္တဖြစ်လာတယ်အဲ့အချိန်မှာသခင်ယေရှုခရစ်တော်ကိုလက်လမ်းလို့ကြိုဆိုတယ်ဝင်လေးပြန်မှန်းသူပေါင်းတို့ငါထံတို့လာငါဒီချမ်းသာပေးမယ်ဆိုတော့တရားကျင့်နေတဲ့ဝင်နေလေးနေပြီအပြစ်ကိုကြောက်သလားမကြောက်နဲ့ယေရှုလက်ခံလိုက်တာယေရှုယုံကြည်လက်ခံလိုက်တာနဲ့အပြစ်ဆိုတဲ့ကြားကပြန်သွားပြီမိเจ้าဆိုတဲ့ငရဲကကျွန်တော်လည်းဘာမှမဆိုင်တော့ဘူးเยชูคริสต์တော်ကခဲလို့အပိုင်ရလိုက်ပါဒီထဲမှာအပြစ်လည်းကြောက်စရာမလိုဘူးငရဲကြပါကြောက်ဘူးလည်းမလိုတော့ဘူးနေ့နဲ့ညနဲ့ကလည်းမချောက်ချားတော့ဘူးနေ့ရကဲလည်းညကဲလည်းမရှိတော့ကြော့တာအကဲရက်သွားတယ်တည်ခြင်းနဲ့ချိန်တည်လေးကျွန်တော်ကောင်းငင်မှာရောက်မှာပဲကျွန်တော်တို့ဘုရားရှင်ကပြင်ဆင်ထားပြီးပြီသူနဲ့ကျွန်တော်အပေါ်မှာရောက်ပြီးသားကိုလတဲ့အခန်းကြီး၃အငယ်၃မှာအကြောင်းမူကားတင်တို့သည်တည်သောသူဖြစ်သောကြောင့်တင်တို့အသက်သည်ခရစ်တော်နဲ့အတူဘုရားသခင်နဲ့ဖွက်ထားလေရှိဆိုတော့เยชูเนี่ยอดุรุเตยละวากะไดมาเยชูเนี่ยอดุรุตะโจเดเยชูเนี่ยอดุรุชิมยันท่องหยอกปุรขะเม้โดเล่ยาเป่มาขะเม้โดจันโดอคุชิเนเดอะคุดายาหีเตอะตะตะยาดิตะยาปิยินดูอะเตยตวามะมะเตยไหนเนวุ่นญิงกะก้องกินมาเยชูเนี่ยอดุรุชิปิดาเบเฉิงถั่วๆเบเฉิงแม้เตยดิอะปอมาจันโดอะชิปิดาดาขะนาเลยาหีเดเอ้อหาวูเยชูยอญีละขันเตตูอะดิอคุยินยะเดเยชูอะคริยันพะยาหมอบคะริตอพะยาတဆူတဲ့ဖြစ်တဲ့အေကောဘုတော်ဘုရားသခင်ဖြစ်တယ်အဲ့ဒီဘုရားရှင်ကိုအထက်မှာခေါ်ပိတ်လက်ခံမှာအခုယုံကြည်အခုလက်ခံအခုကယ်တင်ရှင်ပေးတဲ့ဘုရားမနှက်ပြံမှာမဟုတ်ဘူးယခုပင်ကယ်တင်ရနေ့ရအခုကယ်တင်ရအချိန်လို့ကျမ်းစာထဲမှာပြောသောကြောင့်ယေရှုကိုလက်ခံမှုခဲဝင်မလေးပါနဲ့เนาะဒါကြောင့်ဒီအကြောင်းအရာကိုကျွန်တော်ပြောခြင်းဒီခင်ဗျားတို့ကျွန်တော်တို့ရဲ့အသက်တာကယေရှုသာလျှင်ကယ်တင်နိုင်ကြောင်းကိုတနည်းပြောမယ်เนาะကျွန်တော်3 4နီးနဲ့ပြောလို့သဘောမပေါက်ရင်တော့မတတ်နိုင်ဘူးကျွန်တော်တာဝန်ကြည့်ပြီเนาะခင်ဗျားတို့လည်းပဲဆိုင်နေကဲဒီမှာကလေတစ်စင်းနဲ့အပျော်ခီးထွက်ကြတဲ့မိသားစုတစုတကယ်ချင်းအပေါင်းအသင်းနေပေါ့ဗျာဒါပုံဆောင်ထားတယ်အဲ့တော့
ลีกูบ้านให้ปงซองเลยสุดหรอโลกอาจีเนี่ยปงซองเลยไอ้ยี่ที่เจ้าสุดเป็นเลียบยาจีกูเป็นเลียบยินจีกูตันเดียสุดเป็นเลียจีกูปงซองเลยแล้วตันเดียสุดยี่ที่เจ้าเนี่ยมาโลกอาลีกลีเดมันนี่วิโรมันย้อนนี่จ้าละทำไมตัวรู้ไม่ดีตัวรู้ไม่ดีแต่เนี่ยที่เลี้ยงจีมีตัวไหนเนี่ยพี่จะซีตัวไหนเนี่ยหมอกตัวไหนเนี่ยมงไนมีมาละสุรามีเนี่ยดูมาละเจ้าซองเนี่ยได้มาละแต่คู่กันเราดูมีตัวไหนเนี่ยถ้าพี่แม่เลี้ยบมาในเรื่องตัวเลี้ยจีพ่อแม่มาพี่เขียนอะไรตัวรู้ไม่ได้หนาเลยจีมันดีร้องมันไม่หนาอยู่เนี่ยเปียวเนี่ยเปียวเนี่ยด้วยดีเนี่ยเลยช่วยดีงูดีเนี่ยโอ้ห้องนี้ดีด่าไปที่นี่โลกามาจีบไม่ใช่ไหมเขาเส้นตาจีบเขาไม่รู้คู่นี้อะไรดีกบาลโลกาจีได้มาเลยขนาดไปเนี่ยแต่เนี่ยใจจะโน้ตที่แท้เนี่ยทั่วตัวจ่าเลยแม่ดีกบาลจีบวงเงินเนี่ยสีตัวไหนเนี่ยดีกบาลจีบเนี่ยสีตัวตีตัวใหญ่เขาเบียดตัวมาเลยไม่ตีได้วุ่นยิ่งเขาเอาเทมาสีนี่เลยดีขนาดนี้ช่วยไอ้ดีวุ่นยิ่งเบียดตัวมาเลยจะโน้ตไอ้ดีผิวดีนี่มันเส้นตาจ้าอ๋อซาไลเต่าไลโจไลปลาไลเนี่ยมันลีแต่ขาได้มาตีร่มไม่แน่นามิวเนี่ยดูดีพี่เปลี่ยนเลยจ้าล่ะปัญญาเต็มยาได้ยี่จีเดียวบาร์เลยยกไปสั่งยายี่จีบาร์เลยอ๋อช่างอาบุยี่จีเดียวมามาได้ยกไปสั่งยาจ้ามาบุยี่จีเดียวมามาได้ยกไปสั่งยาเฮ้ยเราตีได้ต้องช่างอาบุตีงาซาบามละเส้นซาจีอากงท้าแกยาไปยาปัญญาบ่วยดีกบ้าจิ๋วขาได้อ๋อจีโซนเอาปามอกข้าจูจีสูบลงมาบ่วยจียาต่อญาเลยตีตัวเองบาบ่วยมันบ่าวอ่ะจีซงเนาะยารุยရှိတော့ညာလဲတေးသွားရင်ဘာယာလူတပြားမှမပါဘူးတိုက်အလုံးတထောင်ရှိတော့ညာလဲမူလီတလုံးပါမသွားဘူးကာအစီတရာရှိတော့ညာလဲတလုံးပါမသွားဘူးဒီနေ့ဒါတည်းကထားခဲ့ရမရလားရုပ်ပိုင်းဆိုင်ရာကိုလူပြဲဥစားပေးတော့အသက်ရှင်တယ်အတွန်းနေရနန်းဆိုတဲ့ဝိညာဉ်လေးကိုစဉ်းစားပါရုပ်နဲ့နာနဲ့နှစ်ပါးတွဲပြီးကျွန်တော်အသက်ရှင်စီတယ်ရုပ်ကဒီနေ့သိမယ်နာဘယ်တော့မှမသိဘူးမသိနိုင်တဲ့နာဝိညာဉ်ခောက်ထဲမှာရှိတယ်သိနိုင်တဲ့ရုပ်ခန္ဓာထဲမှာမသိနိုင်တဲ့ဝိညာဉ်ရှိတယ်ရုပ်နဲ့နာနဲ့တွဲထားတာနှစ်ခုတလုံးစဉ်းစားပါတစ်ခုတည်းမစဉ်းစားနဲ့တစ်ခုတည်းစဉ်းစားရင်ဒုက္ခရောက်သွားမယ်ဒီနေ့လောကမှာနေပြီးတော့မှလေတန်တရားဆိုတဲ့ရည်သီးချောင်းမှာမျောတယ်ဆိုတာမသိတဲ့အခါမှာတနေ့ကြတော့ကဲအဖြေလာပြီအဲ့ဒီလေကကြောက်ဆောင်ကြီးနဲ့ဝင်တိုက်တော့မြုပ်ရောဗျာမြုပ်သွားပြီခုနမျက်နှာနဲ့တူသေးလားဒီမှာတော့မသိတော့မှမျက်နှာမျိုးဒီမှာတော့တရေတောင်ရှုံပေးရမလားမသိဘူးကြောက်လန့်တော့မဟာတခါတည်းဖြစ်နေလိုက်ကြလားဒီချိန်ညမှာဖျားခဲ့ပါမရတော့တရားခဲ့ပါမရတော့လူဒီဒုက္ခမရောက်ခင်တည်းကဖျားရဲ့အရှင်ကိုအထက်ကရထားဖို့လိုတယ်အဲ့ဒါမှတရားဆိုထွက်လာတယ်ပြီးပြီလူဟာဒီနေ့လောကကြီးဟာတောကမုံနေတဲ့တွေ့ရင်လောကလေးမှောက်သွားနိုင်တယ်အဲ့ဒီပင်လေကြီးထဲမှာမြုပ်သွားတယ်ဘာတတ်နိုင်မလဲဘယ်သူကခဲ့မှာလဲအဲ့ဒါပြီးမဲ့သူတို့ကအမေကဲတင်းချင်းလာတယ်ဗျာဒီမှာလှေကလေးတင်းချင်းဟာကဲတင်းချင်းကလော်လာတယ်လှေနစ်တဲ့နေရာကိုကဲတင်းချင်းရောက်လာတယ်เฮ้ยมะปูเนี่ยงาลาบีเฮ้ยเย็นนี่แต่ตัวนี่มะปูเนี่ยงาลาบีเอ้อแล้วมิ้นโนงาดีเชียงอ่ะซะบ่แล้วเยกูตีนน้ําไปเบ้เย็นนี่แต่ตัวเยกูตีนน้ําลาไปได้สิ้นซาจิบาเอ้อเตียทะบอผิดตุนเนี่ยทุกข์ยောက်นี่มาลาบ่เตียมาป่ะเนตะนี่งายောက်ชื่องายောက်ตรงลงมาทิมิซ่าอ่ะดาตองมาใบ้บ่ว่ากูบดูอ่ะ5นายกรรมฐานถ่ายได้มาแหละทีนี้เตียลามาป่ะบาดทุกข์ยောက်นี่มาปยัตนาผิดนี่มาลาไปแล้วมาဟုတ်ကောင်ရေနစ်တာလက်ကတလို့ခုခြေတော့ကတလို့အသက်တလို့ရှူဟုတ်ကောင်မဟုတ်သေးဘူးမင်းလောက်တာအမေသွားဒီဆရာကြီးလောက်နေတာနေသတိဆရာတဲ့ဆရာကြီးဟောပြောနေတာမြတ်တာရှိရင်ဆွဲတင်လိုက်ပါလားတရားမပြပါနဲ့မိတ်ဆွေများဟဲ့တရားသဘောကြိုက်သလားဆက်ကူးပါကူးပါတရားမကဲပါဘူးလမ်းပြတာပဲရှိတယ်အဲ့တော့ဒုက္ခရောက်မှတရားမပြပါနဲ့အဲ့ဒီအချိန်မှာဟိုးဝေကြီးကလှေတင်းထက်လာတယ်အဲ့ဒီကဲတင်ရှင်ကတော့သူ့လိုတရားပြပြီးတော့မကဲဘူးဗျเออเย็นนี่แต่ตุ๋ยงาเก็บโหลาบีอะคุงาเก๋ไล่ได้อะอย่าโกมิ้นโนเล็กขันมาเด้สุรุษิยงาหลีบมาซ้วยตินไล่มั้ยดีเกดิชินก็เยซูคริสต์ของปงซองมาเด้เอกอปุฎโตตสุดีโตมัสสาพระองค์ปงซองมาเด้อะเป็ดหนุนเน้โหลွတ်นิดနေတဲ့ตุ๋ยโหลွတ်ชิ้นคุ้นเป้ปุยาแต่ตุลาราผิดเด้จนเอาเก๋บากาจนดีเตียโหสะรอจูซาแก่บาเด้จิ่งแก่บาเด้อะคุฉีกุนละบ้านจาบีတရားသဘောအရကျွန်တော်ဘလို့မှလုပ်လို့မရတော့ပါဘူးလက်မြောက်ရှုံးပေးပါဘီလို့ကဲဖို့ရအတွက်ဆန္ဒရှိပြီးတော့တောင်းခံတဲ့သူဆွဲပြီးတော့မှလှေပေါ်တင်လိုက်တယ်ဆိုတာတွေ့ရတယ်ယေရှုခရစ်သည်အပြစ်ရှိသောသူတို့ကိုကယ်တင်ခြင်းဟာဤလောကကိုကြွလာတယ်လို့ပြောတယ်ခဲလို့ကျွန်တော်တို့အပြစ်ညွန်ထဲမှာမြုပ်နေတယ်ကယ်ဖို့အတွက်လာတာတရားသဘောကြိုက်သလားဖရားသဘောကြိုက်သလားအဲ့ဒါကတရားသဘောဒါကဖရားသဘောတရားကမကယ်ဘူးဖရားကကယ်တယ်ဖရားတောင်မှတဆူသေးဖြစ်တဲ့အီကောဘုရောဖရားသခင်ကကယ်တာဖရားတိုင်းကမကယ်ဘူးเนาะဖရားဖရားဖရားဆိုလို့လုပ်တဲ့သူတွေအများကြီးပဲဖရားဆိုတာလုပ်လို့လည်းရတယ်ထုလို့လည်းရတယ်ဆွဲလို့လည်းရတယ်ပုံစံသွင်းလို့လည်းရတယ်တတ်မှတ်လို့လည်းရတယ်ဗျာ
จ้าตัวลูกพยาลูกลูกยาเลยพยาตะเข่งหัวปงจันต้องลูกไม่ยาวสวยลูกไม่ยาวทุลูกไม่ยาวตั้มลูกไม่ยาวพยาตะเข่งสุดาก็ชิมสวาเลยชิบิดาบุกพี่เลยแล้วพยาตะเข่งอ่ะตู้เก็บมาสุดาตู้สวยเต็มเลยเดี๋ยวนี่เกดินยิ้มสุดาเนี่ยมาเนาะจันทร์ลูกซินซาบะเนาะเกดินยิ้มสุดาเนี่ยมาเมตตาเนี่ยเกเรปกูสิบาเลยอาเปลี่ยนไปแล้วมายีตะโลกูอ่ะแหละตะโลฉีดอกก็ตะโลอัตตะตะโลชูกว่าสุบแล้วมาเอ้อล่ะแกตินน่ะไม่เข้าป่าวเค้าเนี่ยรู้อเป็ดหนูเนี่ยมาทูแท้นี่ล่ะยีนี่แต่ตัวกองยุทธเป็นหนองมาดินี่ซ้วยจินน่ะทุกข์ยောက်ได้ตัวแกตินยิ่งหลูดิแกโหสุดาก็ดินี่ทุกข์ยောက်ลูกแกดาเปียเค้าเนี่ยรู้จนอลุโลกจิทุกข์เนี่ยอุเวสานี่ล่ะดินี่ตันเตียยีตีช้องเนี่ยมานี่ได้ญ้อเนี่ยละกายกรรมวิสิกรรมมโนกรรมน่ะต้องมาดีล่ะนี่ได้ยูหล่นนี่เป็ดมาเนี่ยลูกอึดแต่ไม่ตัดเนี่ยเสียดีกองจี้อย่างไม่อยากด้วยมั้ยตะนี่จ่ายมั้ยมึงง่าเสียประสันอยู่เปียมาไปได้กองวสิกันอาภิอะด้านเนี่ยโทรได้ตัวรู้มั้ยตุนยะปิสิมะคูเนี่ยไอ้สังเกญမျိုးไอ้กาမျိုးไอ้ไอ้မျိုးหลูยิงไล่ด่าประสันสุบแล้วสอดอู้มั้ยลิฮ่าตะคาได้เสิทธิ์แท้ว่าตุนยะปิสิตัดมั้ยด่าอะคูบี้ด่าเว้ยด่าเตียะตบอပြောด่าว่าตุนยะตาเมียไม่ปิดม้าเนี่ยหลูပြောเด้မျက်စိဆိုတာกิริตาလို့ခေါ်တယ်กิริตาရှိတော့မျက်စိดีတယ်မကြည့်ပဲမနေနိုင်เนี่ยဟူကောင်မာလေးကချောလိုက်တာဟူကောင်ကလေးကချောလိုက်တာမျက်လုံးနဲ့ကြည့်မိတော့มโนဆိုတဲ့အတွင်းအစ္စတမโนကံအထဲကနေထွက်လာတာကာယကံဝစီကံမโนကံဆိုတဲ့ကံ၃ပါးကိုဘယ်သူကထိနိုင်မှာလဲ၃ပါးသီလတော့မမြဲဘဲနဲ့တော့၅ပါး၇ပါး၈ပါး၉ပါး၁၀ပါးလာလုံမနေနဲ့ဒီဒီ၃ပါးသီလအားဖြင့်ဒီဒီမရေကြသွားနိုင်တယ်အဲ့ဒါကြောင့်တရားသဘောဒီကျွန်တော်တို့ကောင်းတာလုပ်ရင်ကောင်းတဲ့နေရာရောက်မယ်လို့ပြတာမှန်ပါတယ်မကောင်းရင်မကောင်းတဲ့အကုသိုလ်ဂျူးအပယ်ငရဲတို့မယ်လို့ပြတာမှန်ပါတယ်အထာပြိမဲ့ခဲတို့တရားသဘောကိုကြိုက်သလားကောင်းတာမလုပ်နိုင်ဘယ်လိုလုပ်ကြိုက်မှာလဲကျွန်တော်မကြိုက်ဘူးမမှန်ဘူးမပြောဘူးလားတရားကမှန်တယ်ဖြောက်မှတ်တယ်တည်ကြည်တယ်တရားကကောင်းပါတယ်မကောင်းဘူးလို့ကျွန်တော်မပြောဘူးကျွန်တော်ကြင့်ခဲ့တာပဲဒါပေမဲ့ကျွန်တော်မရဘူးလေမလုပ်နိုင်ဘူးလေသုံးမတိလာတော့မမြင်နိုင်တဲ့သူကျွန်တော်ဘယ်လိုလုပ်တရားသဘောနဲ့ကောင်းတဲ့နေရာရောက်နိုင်မှာလဲအဲ့တော့တရားသဘောကိုကျွန်တော်မကြိုက်တော့ဘူးမကောင်းလို့မကြိုက်တာမဟုတ်ဘူးကျွန်တော်မလုပ်နိုင်လို့မကြိုက်တာကျွန်တော်တရားမကောင်းဘူးတရားမမှန်ဘူးလို့ကျွန်တော်မပြောဘူးနော်အဲ့တော့တမျိုးမမြင်နဲ့တရားမှန်တယ်တရားကောင်းတယ်တရားဖြောက်မှတ်တယ်တရားတည်ကြည်တယ်အဲ့တိုင်းလက်လျှောက်နိုင်ရင်ခင်ဗျားတို့ရမယ်မလက်လျှောက်နိုင်တဲ့ခင်ဗျားတို့ကျွန်တော်တို့အကုန်လုံးငရဲသွားတော့မယ်အဲ့ဒါကြောင့်ကိုယ်မလုံနိုင်တဲ့အရာကိုလာလုတ်ပေးတဲ့သူရှိရင်ဗျာကဲပါလို့ကူးစားလိုက်ပါမကြိုးစားနဲ့တရားကကြိုးစားတယ်ဖခင်သခင်ကကူးစားဖို့ပြောတယ်အဲ့တော့ကြိုးစားခြင်းနဲ့ကူးစားခြင်းနှစ်မျိုးရှိတယ်လူမတတ်နိုင်တဲ့အမှုငါတတ်နိုင်တယ်တဲ့အဲ့တော့ဖခင်သခင်သူ့ကိုကူးစားတဲ့အခါမှာကျွန်တော်တို့ဆွဲပြီးတော့မှကဲလိုက်တယ်လို့ပဲသခင်ယေရှုခရစ်တော်ကိုခင်ဗျားတို့မိမိကယ်တင်ပန်းရှင်အရှင်သခင်ဖြစ်ဟောဒီနှလုံးသားထဲမှာယုံကြည်လက်ခံလိုက်မယ်ဆိုရင်အခုယုံကြည်အခုလက်ခံအခုသိအခုကောင်းငင်ရောက်တယ်ဒီလိုဖခင်မျိုးပြန်မှာသွားရှာမယ်အဲ့ဒါကြောင့်ဘလို့အသေးခံပြီးတော့ကယ်တယ်လေဆိုတာကိုကျွန်တော်နောက်တစ်ပုံနဲ့ပြောပြခြင်းလဲเนาะကယ်တဲ့နေရာမှာเนาะသူကဘလို့အသေးခံပြီးတော့မှဘလို့ကယ်တယ်လေဆိုတာကိုကျွန်တော်ပုံပေါ်လို့ကျွန်တော်ပုံစံတစ်ခုပြောမယ်เนาะကဲတင်ရင်းဆိုတဲ့နေရာမှာခဏခဏပြောမှနော်သဘောပေါက်တယ်ခဏခဏပြောရတယ်နော်ကျွန်တော်လည်းခဏခဏကြားရတယ်အဲ့တော့တရားစကားကိုကြားတဲ့သူဟာတဲ့နော်တကယ်ပဲဝမ်းမြောက်စရာကောင်းတယ်နော်ဒီမှာလက်တော်တွေ့ရတယ်ဘုရားသခင်လက်တော်ဟာကျွန်တော်တို့ကယ်ဖို့ရအတွက်သားတော်ယေရှုကိုဒီလောကကိုဆေးလွှတ်လိုက်တယ်ဘုရားသခင်ကကယ်ဖို့အတွက်ကျွန်တော်တို့အတွက်သားတော်ယေရှုကိုဒီလောကကိုဆေးလွှတ်လိုက်တယ်ဖယားနဲ့လူနဲ့ကြားမှာတရားထိုးပြဖို့တဲ့လှေကတိအနေနဲ့အသုံးပြုဖို့ရအတွက်သားတော်ယေရှုကိုလွှတ်လိုက်တာဗျအိမ်တရင်တက်မယ်ဆိုရင်လှေကားမပါကျွန်တော်တက်လို့မရဘူးတေယုကားတွေကတော့ခုံတက်တာရှိတာပေါ့ဒီနေ့ယေရှုကငါလန်းခီးလို့ပြောတယ်တမာတရားလို့ပြောတယ်အသက်လို့ပြောတယ်ငါ့ကိုအမိမပြုရင်ဘယ်သူမှခမဲတော်ထာမရောက်ရဘူးအဲကြောင့်ဒီနေ့ဆေးလွှတ်တဲ့ယေရှုကိုဟာတို့ယုံကြည်လက်ခံမယ်ဆိုရင်ကယ်တင်ရှင်ရပြီသားဖြစ်တယ်ကဲဘယ်လိုမျိုးသွားခဲ့တယ်လဲဒီဒီเจ้าရောက်ကျွန်တော်ဆင်ញင်ရအောင်ဒီပုံတော့ကျွန်တော်ရင်တော့တွေ့ဘူးတယ်ကျွန်တော်ခရိယံဖြစ်လာတဲ့အချိန်တုန်းကเนาะခရိယံတော့ဖြစ်တယ်เนาะကျွန်တော်ကရှင်းရှင်းပြောရင်တော့မိမလူချင်းတို့ခရိယံလုပ်လိုက်တာယုံကြည်လို့မဟုတ်ဘူးရင်တော့ကျွန်တော်ဗုဒ္ဓဘာသာမိမခရိယံအဲ့တော့သူ့ကိုယူမှကျွန်တော်ကเนาะဥစ္စာပေါ့ခရိယံဖြစ်သွားတယ်ဒါပေမဲ့သူ့ကိုယူဖို့ရတဲ့လေခရိယံမလုပ်ရင်ယူလို့မရဘူးဖះเจ้ามาเล่นท่ามาโอ้ไอ้တော့ကျွန်တော်อ่ะအချီနေရပြီးတော့มาသူ့ငါယောက်ျားပဲกว่าဟုတ်လား
บลูพี่เองอ่ะลูลูยาเลยพวกเราภาษาพี่เองอ่ะเชื่อทางไปสุดได้ปูนังยูเนี่ยจันว่าตู้เป็นไรโยบอะไรต้องอยู่ไรเด้อยู่รู้ว่าตู้พวกเราภาษาพี่เองจันว่าเชื่อทางไปสุดออกมาจันว่าลูซี่จันเนี่ยจันว่าอยู่ไรเด้อจันว่าลุงว่ายงจีลุงหมู่ยิ่งชู้ยงจีลุยงจีเต้าหนูจันว่าขึ้นยังลูดามหมู่แต่เชนุว่าจันว่าไม่มาลูจีนุขึ้นยังลูไรเด้ออาเซียนพี่เองลูไรเด้อจันว่าลูขึ้นยังเนี่ยมีอะไรสิ่งของสิ่งไหมไอ้ลูเราไม่เชื่อเนี่ยเนาะขึ้นยังยังเยียจ้าตัวเลยไหมเออยงจีดูจีเป็นไงเยียจ้าตัวเลยไหมยงเราบ้ายงเนี่ยไม่มาลูจีนุยงเนี่ยเนาะทำยูดีมีอะไรสิ่งเนาะแต่ช่วยเราอย่าอยู่ลูจีนุยงเนี่ยทำยูไม่พิเศษอ่ะอะคุณจันว่าลูกานันนาทั้งพ่อเป่าปีโดมายงจีและขันเสียจีเนี่ยจันว่าอีโน่มาเป่าเข็มเออจันว่าไอ้ลูกพี่เราดูไม่ใช่เด็ดด้วยจ้าจันว่าที่นี่อะจุ้ยสันเลยจริงจริงแค่ลูกจันว่าจุ้ยสันเลยจันว่าเราที่นู้นเดี๋ยวเราเสียงพี่เราเองไอ้พี่เราดูจันว่าอย่างกูจีดูเดียมาแต่เป็นจันว่าพี่เราเองกูเลยพี่เราเลยสิเลยทีมาชีชุกิตัวละว่าก็ได้บ่มาตั้งในใหญ่เด่นเล็กป้าจ้องเลยแค่เราจะเอาเล็กแก่อับปีดีเล็กก็ลูกแค่ได้ยักษ์ขวักกันยินเนี่ยเล็กปีขู่จีเนี่ยเล็กลูกตาจีเนี่ยเล็กตุ้มยาตามยาปีมาจีเนี่ยเล็กมาเก่าเนี่ยทุเรียนกูปีจีเนี่ยห้อยเล็กอับปีกูตั้งในใหญ่ปีเรามาอัตุยโดเนี่ยสีเลยเล็กอับปีปีตัวไปชิลเอาจีบะแค่เราจะเอาชิลเอาดีก่อนละมูยายอะเดมะเปียวเนซือที่ซ่องเลเปียวจินะฉีดอกดิปี้ตะสามาอิงตวาจินะฉีดอกดิอะเยวายเพวายโอ้ตะคาเรมะก้องเนเนี่ยหล่นเมียนญินไลดาตะซองมูลาปี้นี่ซือจารย์บะมาลูမျိုးมะบาละเลยตะคูลาคูเดละคูเสียมะฉีกั่วอิงกูเปียนคูดาไอฉีดอกกะคูเดเนี่ยตวาจินะมะก้องเนขะมะลูจารย์ลูฉีดอกอตั่วเยชูคริสต์ตอดิละวากัดไดบะมาฉีดอกกูตันเนยายบิดอมาอะรีอะเปกกูซีเดซอตุยยะเลอะตุยโดเนซีดาเนาะทีมาโยมะตะตาหล่นเนทูเดโหนะลงที่ป่าวเดบะตุ้ยรียีรีถั่วลาอะแค่เราจะเอาຫນລົງຫນ້າກ້ານດາລະກ້ານຈິດຊິນເລັດແດ່ຫນລົງຫນ້າລູໃດມາຊິເດຫນລົງຫນ້າຍິນຍ້ານເດໂຫເພິອີ່ຫຍາ3500ທີ່ບໍ່ຫຍັງລີ3500ສູ່ອະສິດກະ500ບາດເນາະ3000ຍາລະ3500ທີ່ບောက်ເດສູ່ຫຍັງ3000ຍາວ່າໄປອ້ລູວ່າດີເພິອີ່ຫຍາລູວ່າໂຫເພິອີ່ຫຍັງບໍ່ຈີນັດດໍຫູກູອີ່ນີນາຈິນທີ່ບောက်ລູກູວ່າວັນຕາແມ່ອະສາດີກ້ານອະລະກາບາຈັກກັນດູວ່າລະສາມຊິຊີມຊິງາໄປຖ້າແດ່ກ້ອງອະຄູຈາມາອະມະລີไอ้เนี่ยมา3300ดันแล้วกากะตะวี้วี้เนี่ยไอ้ชื่อมาซี้นี่แหละส่วนนี้ดีกองกว่าไม่ซี้รู้ได้ซี้พี่รอมาเออตะคาเรနှလုံးသားထဲမှာဘလောင်ဆူတော့တာပဲဒီနေ့နှလုံးသားမကောင်းတဲ့အပြစ်ကြောင့်ယေရှုခံတယ်ဆိုတော့တွေ့ရတယ်ဒါတွေမကဘူးခေါင်းမှာဆူတွေနဲ့ရစ်ရော့ဘယင်လောက်ကဆွတ်ဆန်းဆိုမကြိုက်ဆောင်းပေးလိုက်တာဟာတခါတည်းဆူရစ်ပတ်ပြီးတော့တွေးနေကြရတယ်အစိတ်ကလည်းပြင်းတယ်တွေးရလည်းထွက်သေးတယ်ဟာခံစားရတာနာကျင်စွာပြင်းအဲ့ဒါဘာကြောင့်လဲခင်ဗျားတို့ကျွန်တော်ခေါင်းအပြစ်ကြောင့်ကျွန်တော်တို့ခေါင်းတွေကောင်းတာစဉ်းစားမျက်စိနှလုံးပွတ်လိုက်တာနဲ့အိယာကထလိုက်တာနဲ့မျက်စိနှလုံးပွတ်တာနဲ့စဉ်းစားတယ်အဲ့ဒီအုံတော့ကဘသူဒီပတ်စံချီပြီးပြန်မပေးရင်ကောင်းမလဲအမေချီပြီးမပေးကျင်တာဘသူအကြံဖန်လုပ်လိုက်ရမလဲဘသူအကောက်ကြံလိုက်ရမလဲဒီလိုဒီလိုလမ်းရိုက်လိုက်ရင်တော့ဒီကောင်ရနိုင်တယ်ဟာအဲ့ဒီအတွေးခေါ်တွေကြောင့်ယေရှုခရစ်တော်ဒီခင်ဗျားတို့ကျွန်တော်တို့ခေါင်းတွေဆူရစ်ပတ်ခံတယ်ခေါင်းကနေခြေတော့ကနေခေါင်းတကောရှိတဲ့အပြစ်တွေအားလုံးကိုတဲ့သူအသွေးနဲ့ဆေးလိုက်တယ်တဲ့တော့ကျမ်းစာထဲမှာယေရှုခရစ်တော်၏အသွေးတော်သည်ငါတို့အပြစ်ရှိသမျှကိုဆေးကြောတော်မူ၏ဆိုတော့အပြစ်ရှိသမျှဆိုကြတဲ့ကအမင်းမတည်ဘဲနဲ့ဟင်းအိုး၌စားတဲ့အပြစ်ကစပါပါပြီ။ဒါကြောင့်လူတိုင်းအပြစ်အတွက်ကြောင့်ယေရှုခရစ်တော်လာအသေးခံတယ်။အဲ့ဒါကိုကျွန်တော်အရင်တော့မသိတော့မင်းတို့ခရိယံဖျားကြီးကအစိမ့်နေဖျားကြီးတည်ခြင်းဆိုဖျားကြီးသူများတက်လို့တည်တာပဲ။ကျွန်တော်မှမသိပဲနဲ့ကျွန်တော်ဒီလိုကြက်ရခဲ့တဲ့လူဖြစ်ပါတယ်။ဒီကမိတ်ဆွေများလည်းကျွန်တော်လိုပဲဖြစ်ကောင်းဖြစ်မယ်။နောက်တစ်ခုကကျွန်တော်ပြောသေးတယ်ဗျမင်းတို့ဖရားလှလဲမလားလမ်းသေးရဲ့လို့လို့ပတိုင်းမွေးတွေနဲ့နိုင်ငံသားကဖရားမယ်ကိုဖရားကျတော့ဘာမှစီပေါက်ကြရနေလားเนาะအဲ့တော့သူများဖရားကိုကျွန်တော်ရှောက်ကြည့်ရတယ်နောက်ပြီးတော့မှဒီရုပ်ကိုကြည့်ပြီးတော့မှကျွန်တော်ကကို့ဘာမှလူမျိုးနဲ့မတူတော့အထင်သေးပြီးတော့မှပုံစံကိုကြည့်ပြီးကျွန်တော်ပြောခဲ့ဘူးတယ်ဒါလို့ကျွန်တော်ရှင်းပြခြင်းတယ်ဘာကြောင့်လဲဆိုတော့ဟောဒီလောကကြီးရဲ့ကဘာကြီးရဲ့အလဲဘူတဲ့တဲ့ဟာတဲ့အေးစင်းနိုင်ငံဖြစ်တယ်ယေရှုခရစ်တော်မွေးဖွားတဲ့နေရာနာဇရက်မြို့ဖြစ်တယ်ဒီနေ့ကဘာသိပ္ပံပညာရှင်များကဘာကြီးရဲ့အလဲပူဘယ်နေရာကျသလဲဆိုတော့သူဒေါ်လာတွေများစွာကုန်ခံပြီးတော့မှမြေပုံတွေနဲ့เนาะအချိန်နှစ်ပေါင်းများများကြာကြာယူပြီးတော့မှတိုင်းတာပြီးတော့မှကဘာကိုကြီးညာတယ်ကဘာအလဲပူဟာအစ်စလေးနိုင်ငံယေရှုခရစ်တော်မွေးဖွားတဲ့နေရာတကယ်ကဘာချက်မှဖြစ်တယ်ဆိုတာကိုသူတို့ကကြီးညာတော့အဲ့ဒါကိုလူတန်းယုံတယ်အဲ့ဒါမကြီးညာခင်ကယေစီကျေလအခန်းကြီးငါအငယ်ငါမှာဖယားသခင်ကြီးညာထားတယ်ကဘာကြီးတစ်ခုလုံးရဲ့အလဲဘူဟာခရစ်တော်မူဖားတဲ့နေရာယေရုရှလင်မြို့အစ်စရေးနိုင်ငံဖြစ်တယ်ဆိုတော့ဖခင်သခင်ကနှစ်ကိုယ်ရဲ့ကြင်ညာထားတယ်ဒါပေမဲ့အဲ့ဒါကိုသူကမယုံဘူး
ผัดแล้วผัดจริงมาผัดมีไหมยุ่งแล้วยุ่งมาหมดตัวรู้กูเลยเล็ดด้วยสันตัดเด็กขามาแต่เกี่ยวกับอะไรพวกที่เนี่ยจ้าเลยสอดรู้ว่าจริงจ้าเลยตัวรู้ไม่จริงจ้ากินเนี่ยแต่มาจ้าแต่มาจริงจ้าทำวิธาพิเศษเลยตัวจังติบันนี่มันสิ่งอ่ะพยายามจะกินสิวิธาพิเศษเลยตัวจังแต่ช่วงดิโอโลจีเนี่ยด้วยแต่ดิโอโลจีอ่ะมันเนี่ยมาพิเศษพยายามจะดิโอโลจีมันสิ่งเนี่ยสิ่งละตัวจังสาวอ่ะลุงมันด้วยป่ะเนี่ยพยายามกินนกบัตรนกบัตรเดินยงมาไอ้จังที่นี่แต่เกลือบมาบีรากระพายเลยบูชามาส่วนไอ้เยซูบอกว่าเนี่ยมาลุงมิวบอกผิดไหมประสูนในใต้ผมเองจีเนี่ยเหรอเนี่ยมาลุงมิวแล้วเนี่ยมาเรียนเราลูกเนี่ยมาเรียนชอบอะไรอ่ะมันเดินอะไรมาบอกข้าชอบชอบผิดมาเราเรียนยูซูมาบอกแต่เกลือดีอบีมาส่วนยังแต่ยูบอกนั่นมิวก็เลยบีมาเลยบูชามาส่วนยังแต่ไหนนี่บาลีเนี่ยเหรอก็ลาวุสุนีเนี่ยผิดมาเว้ยก็ร้องใจดีเนี่ยทุกอย่างเอซีเนี่ยงานเลยบูชาหรอเอซีลุงมิวที่เอาเหยียบปงนั่นไหมที่นี่พ่อมาผิดบาลีเออเราจีโน่น้องมาทบทวนได้เนาะเดี๋ยวจะมาดีดูจีโน่เกย์เกย์ได้ปะจีโน่ลูกเกย์ได้ดูเลยสิ่งของสิ่งไหมเออเราจะเอาจีโน่เบี้ยวจีเนี่ยเยซูคริสต์ดีจีโน่จะมาดูอาลุงเย่พยาตะเข็มพิษเลยคาริยันพยาบุฟูเยซูคริสต์พยาลูกเบี้ยวเลยเยซูคริยันพยาลูกลุงว่าจังตาเรามามาบ่าวูเยซูดีคริยันดีอาลุงเนี่ยใส่เดือดคริยันมหูดีดอดมีอะไรใส่มาเลยนักเขาเนี่ยได้ช่วยดูอาลุงใส่เนี่ยแต่สุดท้ายพี่เดียอีกโกปงโตพี่อาจจะเก็บพี่เดียสุดากูน้าเลยแต่พอบอกแค่ยี่ทีนี้ทีมาเตียนาจูน้าบาลีเมย์ยาวสีได้พี่อาจจะเก่งกองยี่บีบาซีนกบ้าโดดเด็ดสุดดอมเมย์แต่ชินอมุโตอภาพพี่อายันนี่เสียงซาซาพี่น้าทองเนี่ยตาที่มีใจงูพี่อาจจะเก่งกองยี่บีบาอคูทีนี้พี่จะเรียอาญาปอมาทีนี้น้าเลยแต่พอบอกมีแต่ดาดีแกดีนี่พี่เดียยิ่งชุกขึ้นตัวพี่เอาเข้าไปละขันบีโรมากรอเชียนพี่อาเนี่ยตาเช่าร้านเนี่ยมามีเจ้าอาชีพชุดนามาเนี่ยมีบีบีจีจิโร่จิมุเนี่ยสุดดอนสกัดอันนั้นจะไปพามีสัตว์พี่อาอาเมน